మెల్లగా గుండెల్లో కొత్త రంగు చల్లవే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లవే కళా నిజం ఒకే క్షణం మయోమయంగా ఉందే చెరో సగం పంచే విధం ఇదేమిటో బాగుందే. Hello! Welcome to Let's Talk Music with Soni Komanduri and చిన్నప్పుడు అంటే నాకు మొక్కలు అంటే ఎంత ఇష్టం అంటే చిన్నప్పుడు మా మమ్మీ ఇంటికి కుక్కని తెచ్చి పెంచుతాను లేదు మమ్మీ మనం మొక్కను పెంచుదాం అని చెప్పి ఇప్పటికే అది మా పెరట్లో తులసి మొక్క చెట్టు అయింది అప్పుడు మొక్క ఇప్పుడు నీ చిన్నప్పుడు తెచ్చిన మొక్క ఇంకా అదే ఉందా? అంటే చెట్టు అవుతుంది మధ్యలో మొక్క వస్తుంది తర్వాత చెట్టు అవుతుంది. మొక్కిపోయింది నీ జోక్ లైట్ తీసుకో. ఓకే అంటే నాకు ఈ సిరీస్ అంటే చూస్తూ ఉన్నాను ఎపిసోడ్స్ అంటే బేసిక్గా పీజెస్ మీద ఎక్కువ ఫోకస్ చేస్తుందని తెలిసి బట్ దిస్ ఇస్ నాట్ అ కామెడీ థింగ్. సో దీని వెనక ఒక చిన్న సిగ్నిఫికెన్స్ ఉంది. మొక్కతో ఎందుకు నేను ఇన్వైట్ చేస్తున్నామంటే ఎన్వైరన్మెంట్ గురించి ఏదో ఒక నేను చాలా రెస్పాన్సిబుల్గా కనిపించాను కదా నీకు. రెస్పాన్సిబుల్గా అవ్వు అని చెప్పడానికి ఇస్తున్నాను నీకు ఆ మొక్క. సో ఏం చేస్తున్నావు చెప్పి ఎన్వైరన్మెంట్ సేవ్ చేయడానికి నువ్వు? నేను ఏంటంటే అసలు ఎప్పుడు ఎవరైనా ఫుడ్ వేస్ట్ చేసినప్పుడు నేనంటే వాళ్ళు నువ్వు నేను హోటల్కి వెళ్ళాము అంటే ఒక పన్నీర్ బటర్ మసాలా 2 బటర్ నాన్ అంటూ లాస్ట్కి ఒక 2 పన్నీర్ ముక్కలు తిని మొత్తం మిగిల్ చేస్తూ నేను ఏంటంటే పార్సల్ చేసుకుని బాధ్యతగా మళ్ళీ నెక్స్ట్ వెళ్ళి మైక్రోవేవ్ చేసుకుని తింటాను లేకపోతే పూర్ పీపుల్కి ఇచ్చేస్తారు వాడి మీద. దట్ ఈస్ అ వెరీ గుడ్ హ్యాబిట్. డెఫినెట్లీ ఎవరు ఫుడ్ వేస్ట్ చేయకండి. మనకి ఫ్రిడ్జ్లు కూడా ఉంటాయి ఈ ప్రైమ్ ఏరియాస్లో. మీ దగ్గర ఫుడ్ మిగిలిపోతే ఆ ఫ్రిడ్జ్లో పెట్టండి. పీపుల్ విల్ కమ్ అండ్ టేక్ దట్ ఫుడ్. బట్ నేచర్ ఎన్వైరన్మెంట్ కోసం ఒక చిన్న లైఫ్ స్టైల్ చేంజ్ నువ్వేం చేసావు? అంటే మేము రీసెంట్గా ఇంట్లో ప్లాస్టిక్ బాటిల్స్ ఉండేది వాటర్ కోసం. సో దాని నుంచి మేము షిఫ్టెడ్ టు కాపర్ సూపర్ జగ్స్ యూనో లైక్ దాంట్లో ఇప్పుడు యా. సో సూపర్ అన్నా, థ్యాంక్ యూ సో మచ్. వెల్కమ్ టు ద షో. రఘురామన్నా హలో హలో, వెల్కమ్ టు ద షో. చియర్స్ టు ద పీస్ ఆఫ్ ద వరల్డ్, పీస్ ఆఫ్ ద సోల్, ఆల్ లవ్ నో హేట్. Thank you. So, welcome to Let's Talk Music with Soni Komanduri. Thank you so much. And so, how's everything, Anna? How are you? I'm doing great. So, ఇప్పుడు నేను రఘురామ్ అన్న అని పిలవాలా, పెద్ద బుచ్చి అని పిలవాలా, రేఖురామ్ అని పిలవాలా, ఆర్ఆర్ ధ్రువన్ గా రీసెంట్గా ఇంట్రడ్యూస్ అయిన ఆర్ఆర్ ధ్రువన్ గారు అని పిలవాలా? సార్ డెమోస్ పంపిస్తాను. నీకు ఎలా కంఫర్ట్ ఉంటే అలా పిలవ. యాక్చువల్లీ రేఖురామ్ ఈజీ. రెఖురామ్ అంటే అసలు మన వాళ్ళు షాక్ వేసి ఏకెత్తరేమో ఎందుకు వచ్చింది రెఖురామ్ అనేది, ఎందుకు నువ్వు పిలుస్తావు? రఘు అన్న కూల్ కూల్. సో ఫస్ట్లీ మన షోకి ఒక రిచువల్ ఉంది. ఏంటంటే నాతో షో కాబట్టి పీజే ఆఫ్ ద డే అనే ఒక సెగ్మెంట్ తో స్టార్ట్ అవుతుంది. పీజే ఆఫ్ ద డే అంటే పువర్ జోక్ ఆఫ్ ద డే. సో నేను నీకు పువర్ క్వశ్చన్స్ విసురుతా, దానికి పువరెస్ట్ గా ఆన్సర్స్ ఇవ్వాలి. లేమ్ జోక్. లేకిరి లేమ్ కూడా కాదు. యా ఓకే ఓకే ప్రిపేర్ అయ్యి వచ్చావా? యా మంతా. ఓకే. వాట్ డిడ్ ద బఫెలో సే వెన్ ఇట్స్ సన్ లెఫ్ట్? వెన్ హిస్ సన్ లెఫ్ట్ గో ఫెల్లో. కాదు, బైసన్. బైసన్ బైసన్. ఎస్, ఆ రేంజ్ లో ఆలోచించాలి. సో ఎందుకు ఇది ఫస్ట్ సెగ్మెంట్ అంటే మొత్తం ఇంటర్వ్యూ ఇలానే ఉండిపోతుంది. సో ప్రిపేర్ చేసి పెట్టాలి కదా, అందుకని దానికోసం మొత్తం ఒక సెగ్మెంటే చేసామన్నమాట. లెట్స్ స్టార్ట్ దిస్ ఇంటర్వ్యూ బై టాకింగ్ అబౌట్ మైల్స్ ఆఫ్ లవ్. రఘురామ్ అన్న ఇలియాస్. రఘురామ్ అన్న ఇలియాస్. ఆర్ఆర్ ధ్రువన్ అక్క అక్క బావా ఎందుకులే ఇప్పుడు. యా, సో రఘురామ్ అన్న వాజ్ ఆల్సో కాల్డ్ యాజ్ ఆర్ఆర్ ధ్రువన్ గారు. రఘురామ్ అన్న ఇంకొక పేరు, హిస్ స్క్రీన్ నేమ్ ఆర్ఆర్ ధ్రువన్ గా మీ అందరి ముందు మళ్ళీ రీఇంట్రడ్యూస్ అయ్యాడు. సో హౌ డు యూ ఫీల్? అండ్ ఎవ్రీ సాంగ్ ఇస్ అ సూపర్ హిట్. సో అదే దట్స్ ఓన్లీ లైక్ మ్యూజిక్ డైరెక్టర్గా నేను తీసుకున్న స్క్రీన్ నేమ్ అది. సో దట్స్ బేసికలీ ఆర్ఆర్ ధ్రువన్ అనేది అంటే చాలా మందికి డౌట్ వచ్చింది, ఏదో ఆస్ట్రాలజీ న్యూమరాలజీ ప్రకారం అట్లేం లేదు. సో ఇట్స్ ఓన్లీ లైక్ ఆఫ్టర్ లాట్ ఆఫ్ ఇయర్స్ ఐఎమ్ కమింగ్ అప్ విత్
ఫ్రెష్గా నేను ఒక ఆల్బమ్ చేసుకుని మ్యూజిక్ డైరెక్టర్గా కమింగ్. సో ఇట్స్ లైక్ జస్ట్ రీఇంట్రడ్యూసింగ్ మై సెల్ఫ్ యాజ్ అ కంపోజర్, లైక్ రీడిస్కవరింగ్ మై సెల్ఫ్. So tell me, how was your experience working with Sid Sriram? అమేజింగ్ యాక్చువల్లీ. సో అంటే నాకు ఎప్పటి నుంచో ఇస్ లైక్ ఈ వన్ ఆఫ్ మై ఫేవరెట్ సింగర్స్ లైక్ ఫర్ ఎవ్రీ వన్. సో నాకు ఈ సాంగ్ నేను కంపోజ్ చేసినప్పటి నుంచి కూడా ఐ థాట్ లైక్ సిడ్ వుడ్ బి ద పర్ఫెక్ట్ చాయిస్ ఫర్ దిస్ సాంగ్. అండ్ అప్రోచ్ అయ్యాను. హీ లైక్ ద సాంగ్. ఫస్ట్ రికార్డ్ చేశాక లైక్ మళ్ళీ నా సైడ్ నుంచి ఐ వాంటెడ్ లైక్ నేను పాడిన ట్రాక్ వర్జన్ నుంచి ఫ్యూ ఎలిమెంట్స్ హియర్ అండ్ దేర్ వి ఆల్ అంటే మళ్ళీ మేము డిస్కస్ చేసుకోవడం, దాన్ని మళ్ళీ ఇంకొక రికార్డింగ్ సెషన్లో ఫైనల్గా వెన్ ఐ హర్డ్ ద సాంగ్ ఐ హ్యాడ్ టీయర్స్ ఇన్ మై ఐస్ అనమాట. పర్టికులర్ తెలియదు అనే సాంగ్కి. సూపర్. సో దట్ వాజ్ ద టైమ్. అంటే ఇట్స్ నాట్ లైక్ ఏదో అంటే ఇప్పుడు ఆ సాంగ్ వినేసి వచ్చిన టీయర్ అని కాదు అది. ఇట్స్ లైక్ నా జర్నీలో ఫస్ట్ టైం అంటే వెన్ ఐ హర్డ్ ద ట్రాక్ ఐ న్యూ దట్ ఐ వుడ్ మేక్ మై మార్క్ అనమాట. సో నాకు ఈ సాంగ్ రీచ్ అవుతుంది అని తెలుసు అప్పుడు. సో నాకు ఫస్ట్ టైం ఓకే నా సాంగ్ ఫైనల్ అవుట్పుట్ విన్నప్పుడు నాకు ఐ బికేమ్ వెరీ ఎమోషనల్. ఆసమ్. అండ్ ఈవెన్ యశస్వి సాంగ్, యా, అది కూడా ఇట్ ఇస్ లైక్ 3.5 million వ్యూస్ ఉంది, చాలా వైరల్ అయింది. సో ఈవెన్ గగనము దాటి చాలా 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 బాగా అంటే యశస్వి వాయిస్ ను స్టడీ చేసి అతని కోసం క్రాఫ్ట్ చేసినట్టే ఉంది ఆ పాట. అండ్ హిస్ డెబ్యూ సాంగ్, సో చాలా పీస్ఫుల్, చాలా హ్యాపీగా ఉందన్న ఆ పాట కూడా. థ్యాంక్ యూ సో సో మచ్. అండ్ 2 పాటలు దొంగ మొహంది ఆదిత్య పాడింది. దిస్ ఇస్ చీటింగ్. అసలు ఏంటి పార్షాలిటీ ఏంటి? ఇక్కడ మేము కూడా ఉన్నాం సింగర్స్. వాట్ ఇస్ దిస్? ఆల్రెడీ సిడ్ శ్రీరామ్తో మన మధుర ఆడియో మెల్లమెల్లగా వాడిందిగా, ఇంకెందుకు దానికి? బేసిక్ గా తను జస్ట్ కిడింగ్. తను 2 సాంగ్స్ ఇట్లా తను she owned the songs and she sang. So. Correct. So actually Aditi was traveling from the composing time నుంచి. సో స్క్రాచెస్ అంటే మనం ట్యూన్ చేస్తున్న టైం నుంచి తన నాన్న అనుకుని కూడా పాపం తనే పాడింది. సో ఐ మేడ్ షూర్ దట్ ఈ ఆల్బమ్లో తనకి షీ హ్యాస్ టు. అండ్ ఏదో తను ఇంకా అక్కడి నుంచి పాడింది అన్నట్టు కాకుండా షీ మేడ్ షూర్ they sound really beautiful. So sir, interview manadi Aditidi kaadu. Anyway, so how do you feel about the response that you are getting? I think this is one of the biggest reach unna album for you. అవును. సో గగనము దాటి కూడా వెన్ లైక్ మనమే సరిగమపలో మెంటర్స్ ఉన్నప్పుడు ఫస్ట్ పర్ఫార్మెన్స్ చూసినప్పుడు ఐ థాట్ లైక్ ఇంకా అంత వైరల్ వెళ్ళలేదు సాంగ్. లైఫ్ ఆఫ్ రామ్ అబ్బాయి పాడింది. సో నేను అప్పుడే అనుకున్నాను అనమాట ఈ టెక్స్చర్కి ఇది బాగుంటుంది అని. అండ్ వన్స్ అంటే పబ్లిక్ యాక్సెప్టెన్స్ కూడా స్టార్ట్ అయిపోయింది అప్పటికి. లైక్ ద వీడియో వెన్ వైరల్ అండ్ ఆల్. అండ్ మేము అప్పుడే లైక్ హోల్ టీమ్ వాజ్ డిస్కసింగ్ ఈ సాంగ్ ఈ అబ్బాయితో అయితే బాగుంటుంది అని. అండ్ దెన్ లైక్ నేను యశస్విని కలిసి వన్ ఆఫ్ ద షూటింగ్ డేస్లో ఐ మేడ్ హిమ్ హియర్ ద సాంగ్. హీ లైక్డ్ ఇట్ అండ్ సెడ్ లైక్ అన్నా లెట్స్ డూ దిస్. సూపర్. దట్స్ హౌ ఇట్ హ్యాపెండ్. వెరీ నైస్. So super happy. And I also have to mention my lyric writer ఈ సాంగ్స్ రెండిటికి అలరాజు అనే అబ్బాయి. రెండు అలరాజు రాశారు. అండ్ ఇప్పుడు మనకు వచ్చిన కామెంట్స్ అన్ని కూడా కింద చదువుతుంటే లైక్ అందరు ఎవ్రీబడి ఈస్ టాకింగ్ అబౌట్ ద లిరిక్స్. యా, దే ఆర్ బ్యూటిఫుల్. రాజు గారు సూపర్. ఈ 2 పాటలు కాదు, నీలాంబరి గురించి ఇప్పుడు మాట్లాడాలి నువ్వు. నీలాంబరి ఈజ్ ఆల్రెడీ గోయింగ్ వైరల్. ఆల్రెడీ మొన్న రిలీజ్ అయింది, అప్పుడే రీచ్ క్రేజీగా అయిపోయింది. సో అంటే ఫస్ట్ నుంచి కూడా మేము నీలాంబరి మీద మాకు ఉంది కాన్ఫిడెన్స్ ఉంది. లైక్ వైరల్ సాంగ్ ఎందుకంటే లైక్ గగనము దాటి అండ్ తెలియదు ఎలా తీసుకుంటారు అనేది ఫస్ట్ గ్యారంటీ లేదు. ఎందుకంటే లైక్ ఎక్కువ మ్యూజికల్గా ఉంటుంది. ఇది ఇట్స్ లైక్ కొంచెం పెప్పీ, క్యాచీ అండ్ ఈజీ టు క్యాచ్. అండ్ కమర్షియల్ ట్యూన్స్ చేయడం ఏం ఈజీ కాదన్నా, నువ్వు చెప్పినంత ఈజీ కాదు. బట్ చాలా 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 బాగుంది. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. Can't wait for the 4th song. Yeah. So this is an album of 4 songs. And Raghuramana, R.R. Dhruvan ga sir, ప్లీజ్ సార్ ఒక ఆపర్చునిటీ ఇవ్వండి. తప్పకుండా మన నెక్స్ట్ మూవీలో లైక్ సోనీ ఎప్పటి నుంచో పాడింది, నాకు చాలా సాంగ్స్ పాడింది. బట్ ప్రాపర్గా R.R. ధ్రువన్ మ్యూజిక్లో వెరీ సూన్ యూఆర్ సింగింగ్. థ్యాంక్ యూ. ఇట్స్ అ వర్డ్ ఫ్రమ్ మై సైడ్. మన షోలో ప్రామిస్ చేశారు, మన
డైరెక్టర్ గారు, కెమెరామెన్స్ వీళ్ళందరి సాక్షిగా, కెమెరా వెనక చూస్తున్న ఈ ఇంటర్వ్యూ చూస్తున్న ఆడియన్స్ సాక్షిగా తొందరగా ఆర్ఆర్ ధ్రువన్ ప్లస్ సోనీ కుమాండూరి కాంబినేషన్ లో ఒక సూపర్ సాంగ్ రాబోతుంది. సో మనం మన ఫస్ట్ రౌండ్కి వెళ్ళిపోదామా? అండ్ అన్న రౌండ్ పేరు చెప్తా, నువ్వు ఏం అర్థం చేసుకున్నావు చెప్పు. రౌండ్ పేరు డమ్ సాంగ్స్. డమ్ సాంగ్స్ అంటే పిచ్చి పాటలు కాదు, అట్లా అనుకునేవు. డమ్ సాంగ్స్ అంటే మరి ఇందాక పీజే టైప్లో ఏదైనా నువ్వేమనుకుంటున్నావు చెప్పు. పేరు వినగానే నీకేమనిపిస్తుంది? అంటే మూగ పాటలు, అంటే మూగ మనసు ఆ కైండ్ ఆఫ్ సాంగ్స్. డంషరాజ్ కానీ పాట పేర్లు. ఓ సో 3 నువ్వు యాక్ట్ చేస్తావు, నేను గెస్ట్ చేయాలి. కానీ ఆల్టర్నేట్, ఒకటి నువ్వు గెస్ట్ చేయాలి, ఒకటి నేను గెస్ట్ చేయాలి. నేను యాక్ట్ చేసి చూపించాలి సెకండ్. ఓకే, నీ యాక్టింగ్ బట్టి నా రెస్పాన్స్ వస్తుంది. సో ఫస్ట్ సాంగ్ నేను యాక్ట్ చేస్తాను, అదే పాట నువ్వు చెప్పు. రమ్మని డాన్స్తో రమ్మంటున్నావు. డాన్స్ పాట రా. ఫస్ట్ వర్డ్ రా. ఓకే, సెకండ్ లెటర్ రా. రారా రారా సరసకురారా. అదే డాన్స్ చూపించా. మిర్చిన లిస్టులో లేదు ఇది. అది నీకెందుకు ఉంటుంది? నువ్వు నేను చేయాల్సింది అవా. నువ్వు యాక్ట్ చేయాల్సింది అవి చాలా చేసావుగా. మేము రివీల్ చేస్తాం అనుకున్నావు, బాగానే గెస్ చేసావు అన్న. అంటే నేను చైల్డ్ ఆర్టిస్ట్. చాలా సింపుల్ గా ఇచ్చావు కదా, అసలు మామూలు కాదు కదా. అంటే నేను చాలా మంచి చైల్డ్ ఆర్టిస్ట్. ఇలా అనగానే రా, మళ్ళీ ఇట్లా అంటే రా రా రా. ఇది ఎప్పుడో అయిపోయేది. ఇప్పుడు నువ్వు యాక్ట్ చేయాలి, నేను గెస్ చేస్తాను. నా ఫస్ట్ దా ఏంటది? ఓకే, టన్ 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 దాయి దాయి దమా. ఇంత ఈజీగా ఇస్తారండి. అది క్రియేటివిటీ, క్రియేటివిటీ. అది డైరెక్ట్ గా. అంటే ఇప్పుడు నేను మళ్ళీ నీలాగా ఆ పదాలని ఆ లెటర్స్ చేయకుండా హిట్ అయిన స్టెప్ అట్లా ఇస్తా. నెక్స్ట్ వన్. నెక్స్ట్ క్వశ్చన్. పచ్చబొట్టేసిన పిల్లగాడానితో పచ్చి ప్రాయాలని పంచుకుంటాను. ఒక్క నిమిషం, ఇలాంటి టెన్షన్ వచ్చింది. లేదన్న, నాకు టాటూ ఏదో కాలుపైన ఉంది. అప్పుడు పిలిచి ఇలా చూపించాలి. అంటే ఇలా ఒక్క నిమిషం. చిచ్చి, అలాంటి మారణాయుధాలు మా షోలో వాడము అన్న. నెక్స్ట్ వేరా సవాల్ వేరా. ఓకే. కళ్ళు, నా కళ్ళు నీ కన్ను నీలి సముద్రం, నా మనసేమో అందుట్లో పడవ ప్రయాణం. నాటరు. పాట పేరునే 3 words. ఫస్ట్ వర్డ్, సెకండ్ వర్డ్ ఫస్ట్ చెప్తావు. 2 ఒకటే. 2 words. పులి, బిడ్డ. పులి, టైగర్, లయన్, సింహ, పాప. సింహ పాప, సింహ గారి పాప కాదు. ఇట్ అంటే లాలి. ఫస్ట్ది సింహ, సెకండ్ వర్డ్ చెప్తున్నావు. ఇట్టేది ఇది సింహ. ఇదేంటిది? ఇది లేదు. ఇప్పుడు మాట్లాడద్దు దీని నుంచి. మళ్ళీ ఇది దీన్ని చెప్తున్నావు. సింహం మధ్యలో ఒకటి ఉంది. సింహం అంటే చిన్నోడే. అంటే ఇది ఇది చిన్నోడు, ఇది సింహం. ఎక్సలెంట్. సింహం అంటే చిన్నోడే వేటకొచ్చాడే. నాకు ఒకవేళ పాట గురించి డైలాగ్స్ లో చెప్పు అంటే గురువు అని చెప్తానేమో. ఇప్పుడు నాకు ఇచ్చిన థర్డ్ ఇప్పుడు నేను ఎనాక్ట్ చేయాలంటే కొంచెం కష్టం ఉంది, నాకు తెలియట్లేదు ఎట్లా చేయాలి. ట్రై చేయి. నేను సింహం అంటే చిన్నోడే అని చేయలేదు. ఏ సింహం అంటే చిన్నోడే వేటకొచ్చాడే, సింహ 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 గురి చూసేస్తాడే, సింహ అడవి లాంటి అందాలే ఆక్రమించాడే, సింహ సింహ సింహ. లిరిక్స్ గుర్తులేవు. బట్ ఎనీవేస్ ఇప్పుడు నేను ఇస్తున్నాను ఒకటి.
చాలా టఫ్గా ఉంది నాకు ఇప్పుడు ఎట్లా యాక్ట్ నాకు చేయాలి చాలా ఈజీగా ఉంటుందేమో. అది ఎలా చెప్పాలి. గోల్డ్, బంగారం, బంగారు రంగుల చిలక, రోజ్ గోల్డ్, వాచ్, గడియారం, ఫస్ట్ 2, సెకండ్ హాఫ్, హార్ట్, గుండె, హృదయం, ఫస్ట్ తెలియదు, థర్డ్ది ఇప్పుడు చెప్తున్నాం. థర్డ్ది హృదయం, సెకండ్ది ఒక హృదయం, ఒక హృదయం. ఏమిటది? పొడి చేయడమా, వైలనా, తూడవడమా, ఏంటది? బాత్రూంలో కడుగుతున్నావా? ఓకే, మసాజ్ ఇట్లా అన్నాడండి. మస్సా, ఒక హృదయం. ఏంటన్నా అది? పొడి చేయి, పొడుపు, కత్తి, అయన్, ఒక హృదయం, అయన్, ఉక్కు. అయినా ఇప్పుడు ఇది ఓడిపోతుంది నీది కదా, మార్క్ పోయినట్టు, నాది కాదు కదా. అంతే కదా. అంతే. సో బ్లాక్ షీప్. ఇప్పుడు చెప్పు, అదే క్లూ ఇచ్చిన, ఇప్పటికైనా చెప్పు. రజనీకాంత్. ఇనుములో హృదయం మోచెనే. ఇనుములో ఒక ఎక్కడుందండి? ఇనుములో హృదయం మోచెనే. ఇనుములో ఒక హృదయం కాదు, ఇనుములో ఒక్క కాదది. సరే, ఒక కాకపోతే ఓ పెట్టుకో, దాంట్లో ఎవడొద్దడు ఇప్పుడు. అంటే ఎంత నువ్వు లిరిసిస్ట్ అయితే నువ్వు రాసేసుకుంటావా? ఓ హృదయం అంతే. ఓ ఓకే, ఓకే మీనింగ్ సేమేగా. కాదు మరి ఓ అంటే వాళ్ళది, ఒక్క హిందీ అన్న. ఓ బందా, అది WOH. నేనన్నా ఇది ఓ అది సూపర్. అయ్యను హృదయం అంటది. ఒక అన్నాడుగా, ఒక ఫిక్స్ ఒక హృదయం ఫిక్స్ అంటే ఇప్పుడు ఒక హృదయం అంటే ఎట్లా గుర్తొస్తుంది? సరే, ఒక 50-50 తీసుకుందాం. ఓకే, థ్యాంక్ యూ. ఇప్పుడు నాకు మరి ఓడిపోయిన వాళ్ళకి 75,000 ఇస్తా అని చెప్పి అగ్రిమెంట్. మేనేజర్ నంబర్ పంపిస్తే అకౌంట్. పర్లేదు, క్యాష్ ఇవ్వు ప్లీజ్. క్యాష్ కరోనా తర్వాత లేవు. ఎనీవే, నీకు నా క్యాష్ అజీజ్ తెలుసా? తెలుసు. ఇది నో క్యాష్ అజీజ్. నేనే అనుకున్నాను చూడండి, ఈరోజు రఘురామన్ అని పిలిచి నేను ఎనీవే, మూవింగ్ ఫార్వర్డ్. సోలో అంటే ఇప్పుడు ముందుకు వెళ్ళాలా? యా, వెళ్ళు, ట్రై చేయి. మా కెమెరా వాళ్ళు ఒప్పుకోరు, నువ్వు ట్రై చేసిన. సోలో బ్రతుకే సో బెటర్. సో అది మన స్లోగన్. అది స్లో లైఫ్ సూత్రమా నీకది? యా, కైండ్ ఆఫ్ మంగళసూత్రం ఆల్సో. సో అన్న, ఆ మూవీలో నో పెళ్లి దాని తల్లి, ఆ మూవీలో నో పెళ్లి దాని తల్లి అనే ఒక క్రేజీ సాంగ్ రాసావు కదన్నా. అసలు నువ్వు లిరిసిస్ట్ ఎలా అయ్యావన్నా? అంటే కంటెంట్, ఇంట్రెస్టింగ్ క్వశ్చన్. అసలు కంటెంట్ బాగా హార్ట్ కి దగ్గర ఉందని చెప్పి రాస్తావా? అలా కాదు, ఫీల్ అయ్యి రాసావా? అలా కాదు. యాక్చువల్లీ నేను అంటే నా కంపోజిషన్స్ లో నేను అప్పుడప్పుడు అలా చేసుకుంటూ ఉంటా రాస్తూ. సో నాకు ముందు నుంచి కూడా కొంచెం అడిషనల్ లిరిసిస్ట్, ఓపెనింగ్ లిరిసిస్ట్ నేనే. అంటే ఇప్పుడు నేను ఏదైనా సాంగ్ రాసుకుంటున్నప్పుడు నా ఐడియా నేను అట్లా సూపర్ కాయిన్ ఫ్రేజెస్ కానీ ఓపెనింగ్ లైన్స్ కానీ అట్లా ఫస్ట్ నుంచి నేను రాసుకోవడం అనేది నాకు హాబీ. సూపర్. అండ్ యాక్చువల్లీ నేను చల్మోహన్ రంగా అనే ఫిలింలో తమనన్నకు ఒక సాంగ్ రాశాను ప్రీవియస్గా. ఓకే. అది అర్థం లేని నవ్వు అర్థాలేని అంటూ అనే సాంగ్ రాశాను. బట్ అది బిట్ సాంగ్ గా ఉంచారు మూవీలో. సో అంటే ఇంకా బిట్ సాంగ్ కాబట్టి కౌంట్ కాదు. యాక్చువల్లీ ఒఫిషియల్ డెబ్యూ ఫుల్ ఫ్లెడ్జ్డ్ లిరిసిస్ట్ అప్పుడు నేను సీరియస్ తీసుకోలేదు. సో జస్ట్ ఇట్ వాస్ జస్ట్ లైక్ అట్లా సరదాగా అయిపోయింది, ఫ్లోలో అయిపోయింది. ఇది కూడా స్టార్ట్ అవడం అట్లానే అయింది. అంటే లైక్ శ్రీకృష్ణ అన్న ఉన్నాడు కదా, శ్రీకృష్ణ అన్న నాకు కాల్ చేసి ఒక పల్లవి ట్యూన్ ఇచ్చాడు అనమాట, ఫిక్స్ చేసి అని చెప్పాడు.
అంటే ఇట్స్ లైక్ అగేన్స్ట్ మ్యారేజెస్ అంటే ద హీరో క్యారెక్టర్ బ్రీఫ్ గా చెప్పారు. చెప్పంగానే ఐ సైడ్ లైక్ నేను ఒక 5 minutes లో పంపిస్తాను, నాకు నువ్వు ట్యూన్ పంపి వాట్సాప్ లో అంటే, లేదు నువ్వు ఇప్పుడు ఫోన్లోనే చెప్పాల్సిందే అన్నాడు. అంత టైం లేదు ఇప్పుడు చెప్పేసే అన్నాడు. లిటరల్లీ ఇట్లానే జరిగింది. అంటే లైక్ ఫోన్లోనే మొత్తం ట్యూన్ రాస్తారు. నాకు ఒక్కొక్క లైన్గా చెప్పు, నాకు టెన్షన్ అవుతుంది, మొత్తం ట్యూన్ రిజిస్టర్ కాదు. సో నేను అంటే సరే నువ్వు పెళ్ళి దాని తల్లి నానే నానే నాని అంటే ఈ తప్పే చేకురా వెళ్ళి పెట్టేసుకున్నాం. సో తరారే రారే రారే తారే రారే తారే తిరారే రారే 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 రానే నాననే అని చెప్పి ట్యూన్ చెప్తున్నాడు. నేను ఇమ్మీడియట్ గా దానికి భరించలేవు నువ్వు పెళ్లికున్న యాతన ఈ మాట చెప్పినాడు ఎప్పుడు వేమన అట్లానే కంటిన్యూ అయిపోయింది. ఆ కాల్ లోనే ఒక 5 minutes to 10 minutes లో అయిపోయింది. దిస్ ఇస్ హౌ ద సాంగ్. వావ్. అండ్ అది ఇట్ వాజ్ ఓన్లీ లైక్ డెమో అప్పుడు, అంటే మనం వినిపించడానికి సిచ్యుయేషన్ కి ట్యూన్ కి చేసుకున్న లిరిక్స్ అది. బట్ ఈవెన్చువలీ ఫస్ట్ తమన్నకి చాలా నచ్చింది. అండ్ దెన్ పల్లవి లైక్ బివేసన్ ప్రసాద్ గారు, డైరెక్టర్ సుబ్బు గారు అందరు విన్నాక దే రియలీ లైక్ ఇట్. అండ్ తమన్న సజెస్టెడ్ మీ టు రైట్ ద ఫుల్ సాంగ్ అనమాట. సో ఇట్ వాస్ ఆల్ అంటే టోటల్ క్రెడిట్స్ గోస్ టు అంటే ఇనిషియేటివ్ శ్రీకృష్ణ అన్న తీసుకున్నారు, బట్ దాన్ని ఒక స్టెప్ ఫర్దర్ గా తమన్న తీసుకున్నారు దాన్ని. సో లైక్ ఇట్స్ ఆల్ థ్యాంక్స్ టు హిమ్. నో పెళ్లి అంటే నో పెళ్లి రాయడం అనేది అసలు ఒక అది సర్ప్రైజ్ డ్రీమ్. అంటే మళ్ళీ దాని నెక్స్ట్ సాంగ్ కూడా హే ఇది నేనే సాంగ్ కూడా రాయించారు. సో అదంతా అసలు ఒక నాకు ఇప్పటికీ నేను ఇట్లా కూర్చొని మళ్ళీ ఇంటర్వ్యూలో లిరిక్ రైటర్ గా మాట్లాడుతుంటే నాకు అన్బిలీవబుల్ గా ఉంది. రఘురామ్ అన్న నీకు ఒక ఇది చెప్తాను. నార్మల్గా మేము టీమ్ డిస్కషన్ అప్పుడు ఒక మ్యూజిక్ డైరెక్టర్, ఒక లిరిసిస్ట్, ఒక సింగర్ అలా అనుకున్నాము. రఘురామ్ అన్న ఒక్కడు రాలేమో, మ్యూజిక్ డైరెక్టర్, సింగర్, లిరిసిస్ట్, యాక్టర్. అప్పట్లో అమీర్పేటలో మరి మామూలుగా హడల్ రేపలేదు. ఇప్పుడు ఏంటంటే అలాంటివి మనం డిస్కస్. సో ఆల్ ఇన్ వన్ అన్నమాట. సో రఘు అన్న మా కోసం నో పెళ్లి ఫ్యూ లైన్స్. నో పెళ్లి దాని తల్లి ఈ తప్పే చెకురా వెళ్ళి. అసలు ఇట్ డజంట్ లుక్ లైక్ లిరిసిస్ట్ కాని వాళ్ళు రాసిన పాటలాగా బాగా ఒక అట్లీస్ట్ 5 to 6 years ఎక్స్పీరియన్స్ ఉండి నిరంతర వార్తా శ్రవంతి లాగా ఇదే ఫీల్డ్ లో ఉంటూ ఇదే యాజ్ దర్ మెయిన్ థింగ్ పెట్టుకొని రాసినట్టే ఉందన్న. అదే అలాగే హే ఇది నేనన్నా కూడా ఒక ఫ్యూ లైన్స్ ప్లీజ్. హే ఇది నేనేనాకి ఇట్ వాస్ లైక్ ఫస్ట్ పల్లవి ఇచ్చినప్పుడు ఇట్ వాస్ వెరీ లెంత్, చాలా ఇప్పుడు చరణం చిన్నగా ఉంటుంది, పల్లవి ఇస్ లైక్ లాట్ ఆఫ్ ఎక్స్ప్రెషన్స్ టు సే అనమాట. సో ఐ వాస్ లైక్ ఎలా చెప్దాం అని అలా కూర్చొని స్టార్ట్ చేసినప్పుడు ఐ షుడ్ థ్యాంక్ సుబ్బు గారు. అంటే మీ ఇద్దరం అలా ఒక డిస్కషన్ లానే కూర్చొని రాసుకుని ఒక వర్జన్ రెడీ చేశాక తమన్నకి వెళ్ళి వినిపించాను. సో దట్ వాస్ ద ఫస్ట్ టైం ఒక సోలో సాంగ్ నేను తమన్న దగ్గర మొత్తం అది ఆ ట్రాక్ ఫస్ట్ నేనే పాడాను షూటింగ్ కి చేసింది. సో దట్ వాస్ ఫస్ట్ టైం హేది నేనైనా సాంగ్ కి నేనే అంటే లిరిక్ రాశాక వెళ్ళి పాడేసే అన్నారు తమనన్న. సో దట్ టైం ఫస్ట్ ఒక టోటల్ సోలో సాంగ్ నేను తమనన్నకి రికార్డ్ చేసింది అదే. వావ్. సో హీ గాట్ టు నో మై వోకల్స్ యాజ్ వెల్. ఆసమ్. అసలు క్రేజీ ఫీలింగ్ ఉంటుంది కదన్నా, నువ్వు రాసిన పాట నువ్వు వెళ్ళి పాడుతూ. నిజంగా దట్ వాస్ వెరీ హ్యాపీ. బట్ ఐ న్యూ దట్ లైక్ ట్రాక్ అని అనుకున్నా, నేనేమి సింగర్ గా లైక్ ఇది రావాలి నాకు సాంగ్ బయటకి అని కూడా నేను ఐ నెవర్ విష్డ్. బట్ I was like very happy when Sid Sriram was on board for the song, and like Sid Sriram గారి వాయిస్ లో రావడం వల్ల it went like ఇంకా రీచ్ వెళ్ళిపోయింది. Composition as it is like very beautiful, soothing composition. I even love the lyrics of the song. అసలు గిటార్ రిఫ్ దగ్గర నుంచి ఇట్స్ లైక్ డామ్ అడిక్టివ్ అన్నమాట. సో ఇట్ వాస్ ఆన్. అంటే ఎంతో మంది హలో ట్యూన్స్ విన్నా నేను, ఎంతో మంది రింగ్ టోన్స్ విన్నా హేది నేనేనా అనేది సాంగ్. అసలు హౌ డు యు ఫీల్ అట్లా ఎవరో రాండమ్ పర్సన్ ఒక స్విగ్గీ అతనికి కాల్ చేస్తున్నావు, అతని క్వాలిటీ నీ పాట ఉందనుకో. ఎన్నిసార్లు అంటే లైక్ ర్యాండమ్ గా నేను కార్ లో వెళ్తుంటే ఎఫ్ఎం పెడితే వస్తుంది. అండ్ పీపుల్ స్టార్టెడ్ రికగ్నైజింగ్ మీ ఆఫ్టర్ ద సాంగ్. అండ్ లైక్ వన్ ఆఫ్ ద రియాలిటీ షోస్ లో రీసెంట్ గా మనం చేస్తున్న దాంట్లో కూడా లైక్ చంద్రబోస్ గారు మెన్షన్డ్ అబౌట్ ఇట్ అండ్ ఇట్ వెంట్ వైరల్ గా. సో అట్లా ఐఎమ్ వెరీ హ్యాపీ. లైక్ మై వర్క్ హ్యాస్ గాట్ సమ్ రికగ్నిషన్. ఇట్ ఫీల్స్ గ్రేట్.
So can you sing a few lines of that song? షూర్. కలిసిందే పిల్ల కన్నులకే వెలుగొచ్చేలా, నవ్విందే ఇల్లా నవరత్నాలే కురిసేలా. అన్నమాట. అంటే నువ్వు క్లాప్స్ కొట్టి అయిపోయింది అనుకుని స్టార్ట్ చేశాక నేనేమో ఈ అదంటే బయట పెట్టకూడదు, డాన్స్ అనుకుంటా. రిధమ్ లో కలిపేశావు, అందరు శృతిలో కలుపుతారు, రిధమ్ లో కలిపింది సోని. ఇది నోట్ చేసుకోండి, దండలు తీసుకో. సాధారణంగా అందరు శృతిలో కలుపుతారు, నువ్వు క్లాప్స్ రిధమ్ క్రియేట్. హే ఇది నిజమేనా, అద్దంలో నా కొత్తగా కనబడుతుందా. అబ్బా వేరేసారు, ఇప్పుడు చిట్కలు కూడా వేసుకోరు. క్లాప్స్ దీన్ని మేనేజ్మెంట్ ఆఫ్ ఇండియా అంటారు అనమాట. అదే అదే ఆకపిల్ల చేస్తున్నట్టు, ఏదో ఆకపిల్ల చేస్తున్నట్టు. ఎలక పెళ్ళిది. ఓ గాడ్, సరే. ఒక 3 వచ్చుంటే ఇప్పటికీ పీజెస్ ఎపిసోడ్ అయిపోయి ఎన్ని వస్తాయో. యప్. సో మనం ఇప్పుడు నెక్స్ట్ రౌండ్ లోకి వెళ్ళిపోదాం. దట్స్ కాల్డ్ రైమింగ్ బ్లాంక్స్. సో బేసిక్ గా ఫిల్ ఇన్ ద బ్లాంక్స్ అన్నమాట. నేను నీకు హే ఇది డాష్ ఏనా అని అడుగుతా. సో యూ షుడ్ ఫిల్ ద బ్లాంక్. చెప్పు, హే ఇది డాష్ ఏనా, వాట్ ఇస్ ది డాష్? అంటే కార్ డాష్ లేకపోతే గర్ల్ డాష్ అలా కాదు, నేనేనా అని చెప్పాలి. ఓ Fill in the lyrics. ఇప్పుడు హే ఇది డాష్ ఏనా, హే ఇది నేనేనా కాదు నిజమేనా అలాని అడిగా. నాకు తెలుసు. మళ్ళీ యా, సో మై డాష్ ఇస్ డాష్ అదోలా. మై డాష్ ఇస్ డాష్ అదోలానా, మై హార్ట్ ఇస్ బీటింగ్ అదోలా. పాడాలమ్మా, యు ఆర్ ఎ సింగర్ ఆల్సో. మై హార్ట్ ఇస్ బీటింగ్. నేను యాంకర్ ఇక్కడ, నాకు కొంచెం అవకాశం ఇవ్వు. నువ్వు సింగర్ ఆల్సో, మర్చిపోయావా? I'm a singer also, writer also. I'm a singer also, writer also. ఆర్ఆర్ ధ్రువంతో పేరే మార్చేసుకున్నా, మ్యూజిక్ చేస్తున్న కంపోజర్ ఆల్సో. ఇదే మ్యూజిక్ డైరెక్టర్, సింగర్, లిరిసిస్ట్ అయితే ప్రాబ్లమ్స్. సరే, మై హార్ట్ ఇస్ బీటింగ్ పాడవా ప్లీజ్? మై హార్ట్ ఇస్ బీటింగ్ అదోలా, తెలుసుకోవా అది ఎన్నాళ్ళి వెయిటింగ్ అనేలా, తరుముతోంది మది. సూపర్. డాష్ అయినా నాకు ఓకే, డాష్ అయితే డబుల్ ఓకే. రాత్రైనా నాకు ఓకే, పగలైతే డబుల్ ఓకే. అబ్బబ్బా డాష్, అదిరేలా డాష్. అబ్బబ్బా ఇద్దు అదిరేలా ఓ ముద్దు, అమ్మమ్మ దిద్దు మధురాల మరు ముద్దు. సూపర్. అమెరికా డాష్ అయినా అత్తిలి డాష్ అయినా. అమెరికా గర్ల్ అయినా అత్తిలి గర్ల్ అయినా, గర్లే రెండు. అవును, పాడతాను అనుకున్నా. న్యూయార్క్ గర్ల్ అయినా మణికొండ గర్ల్ అయినా. అరే వాట్ ద లైఫ్, అమ్మాయితోనే టఫ్. అమ్మాయిలంటే టఫ్. ఓకే సార్. నరుడి బ్రతుకు డాష్, ఈశ్వరుని తలుపు డాష్. ఫెంటాస్టిక్ సాంగ్, ఫేవరెట్ సాంగ్. నీ ఫేవరెట్ సాంగ్ కాబట్టి కొంచెం ముందు అక్కడి నుంచి కొన్ని లైన్స్ పాడుకుంటూ వచ్చేసాయి. ఒక నిమిషం. ఓకే సార్. నీ ఫేవరెట్ సాంగ్ కాబట్టి ఆ పాట మా అందరి కోసం పాడు వినిపించు. షూర్. నరుడి బ్రతుకు నటన, ఈశ్వరుడి తలపు ఘటన, ఆరెంటి నట్ట నడుమానికెందుకింత తపన. నరుడి బ్రతుకు నటన, ఈశ్వరుడి తలపు ఘటన, ఆరెంటి నట్ట నడుమానికెందుకింత తపన. తెలుసా మనసా నీకిది తెలిసి అలసా, తెలిసి తెలియని ఆశల వయసి వరసా. ఏటిలోని చేపలంటి కంటిలోన కునుకులంటి తాన నాన తాన నాన తానా. తకిట తదిమి తందాన, హృదయ లయల జతుల గతుల తిల్లాన. సూపర్, బ్యూటిఫుల్.
ఈ రౌండ్ అయిపోయే లోపల నేను కూడా ఒకటి అడగాలనుకుంటున్నా ఈ టైప్ రౌండ్ అయిపోయింది. అదే అయ్యే లోపల అంటే మరి నువ్వు నన్ను అడిగావు కదా ఇన్ని డాష్లు, నేను కూడా ఒక కొంచెం డాష్ ఇద్దాం నేను కూడా. నీకుందిరా అని చెప్పి డాష్ డాష్ మరదలు డాష్ ఏలే ఏలే మరదలు డాష్. అట్లెట్లా నేను డాష్ డాష్ మరదల అంటే నువ్వు అట్లా ఏలే ఏలే మరదల అన్నా. నేను డాష్ డాష్ మరదలు డాష్ ఏలే ఏలే మరదలు. సరే డాష్ చాలా ఎక్స్పెక్ట్ చేసా. డాష్ డాష్ మరదలు డాష్ లో ఒక డాష్, ఒక చిన్న క్లూ ఇస్తా. నీ చిన్నప్పుడు ఫేవరెట్ సాంగ్? నా చిన్నప్పుడు ఫేవరెట్ సాంగ్, నా చిన్నప్పుడు ఫేవరెట్ సాంగ్. సరే ఆ లాస్ట్ డాష్ చెప్తే నేను ఫస్ట్ టూ నేను చెప్తాను. అది చెప్పారు అట్లా. సరే అంటే అది చెప్పేస్తే మెలికలు లేవు దాంట్లో. డాష్ డాష్ మరదలు డాష్. ఈజీ అనుకున్నారు కాదు, చాలా ఈజీ. ఫోకస్ చేసి ఆలోచించు. చిన్నప్పుడు డాన్స్ చేస్తుండే నువ్వు సాంగ్. డాన్స్ నేను మరదలకి బావా అంటదే బావా బావా మరదలు బావా మరదలు పిల్ల మరదలు పిల్ల. సరే నేను చెప్పేస్తున్నా ఓకేనా? ఓడిపోయావు. బాధలు సయ్య మరదలు సయ్య. చిన్నప్పుడు అసలు రింబోలా రింబోలా అని స్టెప్ వచ్చినప్పుడు సోని అది రింబోలా రింబోలా కాదు, రింబోలా రింబోలా అనుకున్నావు. జస్ట్ కన్ఫ్యూజ్ అయ్యావు అంతే. రింబోలా నింబూడా రెండు కన్ఫ్యూజ్ అయ్యావు కాబట్టి అందులో బావలు సాకి తర్వాత సయ్యా నై నై అన్న డైలాగ్ వచ్చి చెప్పేదాన్ని నేను నాకు గుర్తుంది. బట్ ఇట్స్ నై నై కాదు, సై సై పంతం సై అన్నా, అది కూడా మళ్ళీ కన్ఫ్యూజ్ అయ్యావు. సరే ఓకే. కవర్ సాంగ్స్ చేస్తున్నారు ఈ మధ్య, ఇట్లా కవర్ కూడా చేస్తున్నారు. పవర్ స్టార్ పవన్ కళ్యాణ్ తెలుసు కదా, కవర్ స్టార్. కవర్ స్టార్ అంటే ఇప్పుడు అని సౌండ్ ఎఫెక్ట్ ఇస్తాయి. కవర్ స్టార్ అన్నమాట. సో మూవింగ్ ఫార్వర్డ్, హౌ డు యూ ఫీల్ బీయింగ్ అ మెంటర్? నువ్వు 2 seasons చేసావు ఇప్పటికీ సరిగమపాలో. సో మెంటర్ గా ఆ పొజిషన్ హోల్డ్ చేస్తూ చాలా న్యూ టాలెంట్ వస్తుంది అండ్ పీపుల్ లుక్ అప్ టు యూ. సో హౌ డు యూ ఫీల్? దే ఫీల్ ఆనర్ టు షేర్ ద స్టేజ్ విత్ ఆల్ మై ఫ్రెండ్స్. లైక్ చిన్నప్పటి నుంచి అందరం లైక్ ఒక ఫ్రెటర్నిటీగా వీ బీన్ గ్రోయింగ్ టుగెదర్, వీ బీన్ గోయింగ్ టుగెదర్, సో వీ బీన్ లెర్నింగ్ టుగెదర్ సో మచ్. సో ఇప్పుడు లైక్ అదే స్టేజ్ అంటే నేను కూడా అదే సిరీస్లో వాయిస్ ఆఫ్ యూత్ అని దాని పేరు అప్పుడు సరిగమప. సో అప్పుడు నాతో పాటు దాంట్లో రేవంత్, పృథ్వీ వేర్ మై కో కంటెస్టెంట్స్. ఈవెన్ శ్రీకృష్ణ అన్న మేమందరం ఆ సిరీస్లో పార్టిసిపేట్ చేసాం. అప్పుడు కోటి సారే ఎంకరేజ్ చేసి నా ఆల్బమ్ రిలీజ్ చేశారు అదే ఫైనల్ గ్రాండ్ ఫినాలేలో. ఇప్పుడు కమింగ్ లైక్ 10 years కలర్స్ ఆఫ్ లవ్ నుంచి మైల్స్ ఆఫ్ లవ్ కి జీ తెలుగు సరిగమప జర్నీ నడిచింది. కలర్స్ ఆఫ్ లవ్ అప్పుడు చేశాను. సో అప్పుడు నా ఆల్బమ్ రిలీజ్ చేశారు అదే షోలో. అండ్ లైక్ ఇప్పుడు ఇట్స్ లైక్ నా ఫస్ట్ ఆర్ఆర్ ధ్రువన్గా చేసిన నేను మైల్స్ ఆఫ్ లవ్ అనే ఫిలిం నుంచి యశస్వి సాంగ్ కూడా ఇప్పుడు రిలీజ్ అయింది. సేమ్ సరిగమపాలోనే ఐ ఫౌండ్ హిమ్. సూపర్ అన్న. కలర్స్ ఆఫ్ లవ్ లో ఎదుట నువ్వే ఇస్ మై ఆల్ టైమ్ ఫేవరెట్ సాంగ్ అన్న. నేను ఎందులో చెప్పనా, మా ఇంట్లో విండోస్ మీడియా ప్లేయర్ లో సేవ్ చేసుకొని అప్పట్లో ఇంటర్నెట్ అవన్నీ లేవుగా, అందులో సోనీ అనే ఆల్బమ్ లో కొన్ని ఇంగ్లీష్ పాటల్లో ఈ పాట కూడా ఉండేది. ఎదుట నువ్వే ఎదలో నువ్వే ఎటు చూస్తే అటు నువ్వే కలలో నువ్వే ఎదులో నువ్వే నా మనసంతా నువ్వే నాలానే నారే నాన ధ్యానంలో నన్నే మరిచాలే అని ఒక బ్యూటిఫుల్ కాంపోజిషన్ బై రఘురామ్ అన్న. ఐ థింక్ దట్ ఈస్ యువర్ డెబ్యూ ఆల్బమ్. దట్ ఈస్ ద మోస్ట్ బేసిక్ ఫస్ట్ చేసిన. ఐ థాట్ లైక్ వెరీ హార్ట్ టచింగ్ అండ్ ఇట్స్ వెరీ ఏమంటారు క్లోజ్ టు మై హార్ట్ సాంగ్స్ లో అదొకటి. ఫిల్టర్ ఫ్రీ నీకు ఎన్నిసార్లు చెప్పాను, అలా లేకపోతే నాకు ఇప్పుడు ఆ పాట గుర్తుండదు. ఐఎమ్ సర్ప్రైజ్డ్ యాక్చువల్లీ. అంటే ఎందుకంటే ఈ ఆల్బమ్ యాక్చువల్ రికార్డ్ చేసింది నేను రామాచారి సార్ స్టూడియో. వన్ ఆఫ్ ద ఫస్ట్ రికార్డింగ్స్ అనమాట ఆ స్టూడియో పెట్టిన కొత్తలో ఇది. అండ్ దెన్ అప్పుడే సాకేత్ కూడా వినేవాడు. లైక్ సాకేత్ ఆల్సో యూస్ టు కాల్ మీ అండ్ టెల్ మీ లైక్
కమర్షియల్ ట్యూన్ చేసావు అని అందులో చాలా పాటలు ఉన్నా దిస్ ఇస్ మై మోస్ట్ ఫేవరెట్ సాంగ్. అండ్ రఘురామ్ అన్న ఇది నేను అసలు ఎంత కామెడీగా స్టార్ట్ అయిందంటే ఒక 4 హిట్ పాటల్లో ఉన్న ఫస్ట్ లైన్స్ అన్ని తీసిన సాంగ్ ఇది. అవునా? ఎదుట నువ్వే ఎదలో నువ్వే అని. ఎదుట నువ్వు లిరిక్స్ నువ్వేనా ఈ పాట? నేను లిరిక్స్ రాశాను. వన్ ఆఫ్ ద ఫస్ట్ నేను నన్ను అది నేనేంటో అంటే టైం పాస్ ఇక్కడ అన్ని పర్చ్ ఉన్నాయి, అవన్నీ తీసి ఒక ఎసార్టెడ్ డిష్ లాగా, ఐ మీన్ లైక్ ఎసార్టెడ్ బాక్స్ లాగా. ఎదుట నువ్వే ఎదలో నువ్వే, ఎటు చూస్తే అటు నువ్వే, కలలో నువ్వే ఇలలో కలలో నువ్వే ఎదురైనవే, అది ఇంకో పాట. తర్వాత కలవరమా పరవశమా అని చాలా సాంగ్స్. కలవరము పరవశము, నాలోనే కలిగినదా తొలి ప్రేమ. ఇట్స్ లైక్ ఏంటో అన్ని కలిపి అలా whatever it is, then I am talking about myself. This is one of my most favorite tracks of yours, Anna. ఇప్పటి వరకు till date. Thank you so much. అంటే నాకు అలా గుర్తుండిపోయి నేను హమ్ చేసుకుంటూ ఉంటాయి. అసలు నిజంగా నేను ఈ షోతో మళ్ళీ ఇది గుర్తు అంటే సీరియస్లీ ఇట్స్ బీన్ లైక్ ఐ థింక్ మోర్ దెన్ డెకేడ్ ఇప్పుడు, అంటే 10 years అయిపోయింది ఈ సాంగ్ చేసి. అండ్ నిజంగా ఐ కన్సిడర్ దట్ లైక్ నాకు ఇప్పుడు అవి వింటుంటే లైక్ సో మచ్ ఆఫ్ ఎమెచ్యూర్ స్టఫ్ అనిపిస్తుంది. సో దట్ నిజంగానే కలర్స్ ఆఫ్ లవ్ టు మైల్స్ ఆఫ్ లవ్ అనేది ఇట్స్ బీన్ అ వెరీ హ్యూజ్ 10 years journey into music direction. So I think celebrating music. And recently like I told one of my friends anamata, they like ఎందుకు ధ్రువన్ అని దిస్ ఆల్ వాస్ లైక్ ఇట్లా నేను ఆర్ఆర్ ధ్రువన్ అని పెట్టుకున్నప్పుడు, సో ఐ టోల్డ్ లైక్ ఈవెన్ రఘురామ్ అనేవాడు ఆర్ఆర్ ధ్రువన్కి ఒక గురువు అని చెప్పాను. సో ఐ లెర్న్డ్ సో మెనీ థింగ్స్ ఇన్ మై జర్నీ. అంటే నాకు నేనే కంపేర్ చేసుకుని లైక్ బికాస్ నాకెవరు ఇక్కడ ఐ మీన్ లైక్ దేర్ వాజ్ నో ఐఎమ్ లైక్ ద ఫ్రాంటియర్, నా ఫ్యామిలీలో ఎవరు నో బడీ ఈజ్ ఇన్ టు మ్యూజిక్ ఆర్ ఎనీథింగ్. అండ్ ఇట్ వాస్ వెరీ డిఫికల్ట్. నాకు ఫస్ట్ నేను వచ్చి నా ఓన్గా నేను ఆల్బమ్స్ చేసుకుని నేనే కింద పడి లేచి అలా నేను అండ్ మీ అందరికీ తెలీదు రఘురామ్ అన్న మాస్టర్స్ యుఎస్ లో ఫినిష్ చేసుకొని ఐ థింక్ యు ఈవెన్ వర్క్డ్ కదా. ఐ వర్క్ వెరీ ఫర్ అ బ్రీఫ్ పీరియడ్, కొన్ని రోజులు వర్క్ చేసి మాస్టర్స్ ఫినిష్ చేసుకొని వర్క్ చేసి యుఎస్ లో వచ్చాడు. సో హీఈస్ అమేజింగ్లీ క్వాలిఫైడ్ అండ్ వాళ్ళ పేరెంట్స్ డ్రీమ్స్ ని ఫుల్ఫిల్ చేసి దెన్ హీ ఫాలోడ్ హిస్ ప్యాషన్. అంటే ఎందుకంటే ఫ్రాంటియర్ అని చెప్పాడు, హీఈస్ ద ఫస్ట్ పర్సన్ హూస్ ఇన్ టు దిస్ ఫీల్డ్. సో చాలా ఇన్సెక్యూరిటీస్తో చాలా అటు ఇటు మైండ్ సెట్తో ఉంటారు. సో ఐ థింక్ యు ఆర్ ఎన్ ఎగ్జాంపుల్. ఐఎమ్ రియలీ అంటే గ్రేట్ఫుల్ టు గాడ్ అండ్ లైక్ మై ఫ్యామిలీ సపోర్టెడ్ సో మచ్. అంటే ఈ లాస్ట్ నేను ఇప్పుడు యుఎస్ నుంచి వచ్చి కూడా ఆల్మోస్ట్ 7 to 8 years అయిపోతుంది. సో ఈ జర్నీలో ఫస్ట్ వచ్చినప్పుడు నాకు ఐ వాస్ థింకింగ్ అనమాట, నాకు పల్సర్ బైక్ ఉండేది. సో నేను ఇట్లా రికార్డింగ్స్ ఎన్ని పాడితే నేను నెలకి నేను నా బైక్కి పెట్రోల్కి నా దీనికి అన్నట్టు ఆ స్టేజ్ నుంచి లైక్ ఐ మీన్ లైక్ కంటిన్యూస్గా నాకు వర్క్ రావడం, అంటే నేను ఇందులోనే ఉండడం నో మ్యాటర్ వాట్, అంటే లైక్ ఇన్ టు మ్యూజిక్ ఫీల్డ్. అండ్ ఆల్మోస్ట్ నేను అన్ని పాసిబుల్ వర్క్స్ టేకప్ చేశాను వాట్ ఎవర్ కేమ్ మై వే. అండ్ నౌ టుడే లైక్ నేను అనుకున్న మ్యూజిక్ని అనుకున్నట్టు చేయగలిగే స్టేజ్కి రావడం ఐ ఫీల్ సో హ్యాపీ. ఆన్ దిస్ అకేషన్ ఐ వాంట్ టు థ్యాంక్ ఎవ్రీబడి హూ స్టూడ్ బై మీ అనమాట. సో రీసెంట్గా కూడా నేను ఒకటి నా ఇన్స్టాలో పోస్ట్ పెట్టాను దీని మీదనే. సో ఇట్స్ బీన్ 7 years లైక్ నా ఫస్ట్ మల్లిగాడు మ్యారేజ్ బ్యూరో అనే మూవీ కంపోజర్గా చేసినప్పుడు, నా ఆల్బమ్స్ చేసిన తర్వాత. సో నేను అక్కడి నుంచి ఇక్కడ నా జర్నీ చూసుకుంటేనే ఓ మై గాడ్ అసలు ఇంత 5 years ఇట్లా వెళ్ళిపోయిందా. అండ్ దెన్ లైక్ ఆల్ ద ఫ్రెండ్స్ హూ స్టూడ్ బై మీ ఇన్ మై టఫెస్ట్ టైమ్స్ అండ్ మేడ్ ష్యూర్ దట్ ఐ వాస్ డూయింగ్ ఓకే. సో థ్యాంక్ యూ సో మచ్ ఎవ్రీబడి ఆన్ దిస్ అకేషన్. అయ్యో వెల్కమ్ అన్న. అంటే నేను రఘురామ్ అన్న నా చిన్నప్పటి నుంచి చూస్తున్నాను రఘురామ్ అన్నని. రఘురామ్ అన్న కూడా చిన్నగానే ఉండేవాడు, కానీ నేను ఇంకా చిన్నదాన్ని. మీకు ఫోటో ఉంటుంది మనది, ఐ షో యూ ద ఫోటో, వెయిట్ ఐ స్టిల్ హ్యావ్ ఇట్. ఇట్స్ సో నాస్టాలజిక్ అన్న, లైక్ భలే ఫీల్ వస్తుంది నాకు ఇవన్నీ చూస్తుంటే. సీరియస్లీ ఎల్ఎంఏలో ఉన్న డేస్ అన్ని మోస్ట్ మెమరబుల్ డేస్ అనమాట. క్లాసెస్కి వచ్చి నేర్చుకోవడం రామాచారి సార్ దగ్గర మంకీ ఓన్లీ. ఇదైతే ఇద్దరం అయితే అసలు నా ఎక్స్ప్రెషన్ చూడు, ఎవరో అసలు అక్కడ ఒక రోజంతా ఇదేదో రైల్వే ప్లాట్ఫామ్ మీద దొరికితే తీసుకుని నేను ఇద్దరం ఆ ఫ్లోర్ క్లీన్ చేస్తున్నాము. పాపం చిన్నపిల్లలు ఎందుకు ఈ పనులు చేస్తున్నారు, పాటలు పాడుకుంటూ క్లీన్ చేస్తున్నారు. బ్రెడ్
అలాగే ఉన్నావు ఈ ఫోటోలో. తీసుకొచ్చి కూర్చోబెట్టి కొద్దిసేపు ఆగండి అమ్మా నేను కూర్చోబెట్టాను. మరి నీరసంగా ఉన్నావు. క్రేజీ ట్రిప్స్ అసలు ఎల్ఎంఏ ట్రిప్స్ చారీ సార్తో ఆల్ దోస్ బ్యూటిఫుల్ మూమెంట్స్ అనమాట. సో ఈజ్ లైక్ హీ థాట్ మీ సో మచ్, రామాచారి సార్. ఆన్ దిస్ అకేషన్ ఐ వాంట్ టు థ్యాంక్ బోత్ మై గురుస్, రామాచారి సార్ అండ్ వైజర్సు బాలసుబ్రహ్మణ్యం గారు. వాళ్ళ దగ్గర నేను నేర్చుకున్న ఇది ఇప్పటికీ నాకు అప్లికేషన్లో ఉందన్నమాట. మ్యూజిక్ డైరెక్షన్ కావచ్చు, సింగింగ్ కావచ్చు, ఎవ్రీథింగ్, ఈవెన్ ద లిరిక్స్. సో మచ్ ఆఫ్ లైట్ మ్యూజిక్ సాంగ్స్ వీ యూస్ టు లెర్న్. సో అన్నిటి నుంచి ఐ పిక్డ్ అప్ సమ్ గుడ్ థింగ్స్ దేర్. సో సూపర్ సూపర్. రఘు అన్న, నాకు నీతో ఇంత సీరియస్ గా ఇంత ఫార్మల్ గా మాట్లాడుతుంటే నాకు సింక్ అయితలేదు. వాట్ ఈస్ దిస్ బిహేవియర్? అదే ఏంటంటే కొన్నిసార్లు కొన్ని అట్లా మన లైఫ్ లో ఉన్న ఇవి ట్రిగ్గర్ అయినప్పుడు ఇట్లా చూడటము, లైక్ ఇట్లా గుండె పైన ఒక 50,000 kgs రాయేసినట్టు ఇంత వెల్ బిహేవ్డ్ గా చూస్తుంటే. రఘురామ్ అన్న అంటేనే ఫన్. అంటే ఇప్పుడు ఇలా మాట్లాడుతుంది రఘురామ్ కాదు, ఆర్ఆర్ ధ్రువం. నేను ఇంటర్వ్యూకి రఘురామ్ ఇప్పుడు మరి ఈవినింగ్. ఇప్పుడు మనం నెక్స్ట్ రౌండ్ కి వెళ్దాము. దిస్ రౌండ్ ఇస్ కాల్డ్ గెస్ ద ప్రైస్. అంటే ఏంటి చెప్పు? బహుమతిని ప్రైస్ కాదు, ప్రైస్. ఓ ప్రైస్ అనుకునే రేట్ చెప్పు. రేట్ ఎంత? రేట్ ఎంత? రఘురామ్ అన్న షాపింగ్, గ్రోసరీస్ తీసుకుని స్నానం చేస్తాము. ఓ హ్యాండ్ వాష్. హ్యాండ్ వాష్ తో స్నానం చేస్తాడంట. హ్యాండ్ స్కిన్నే, బాడీ స్కిన్నే. సో తప్పే ఉంది, చేయొచ్చుగా. అవునా? ట్రై చేయలేదు ఎప్పుడు నువ్వు? లిప్స్టిక్ మరి ఎప్పుడైనా ఫేస్ వాష్ తో స్నానం చేసావా? కూల్. బై గాడ్స్ గ్రేస్ నాకు అంత పట్టలేదు ఎప్పుడు. బై గాడ్స్ గ్రేస్ ఎప్పుడు నీ ఇంట్లో సబ్బు స్టాక్ ఉంటుందేమో. లక్కీలీ. లేకపోతే సున్నిపిండితో అన్న చేస్తాను కానీ ఫేస్ వాష్ తో అంటే ఒకటి ఇంకొక ఆకృతి ఉంది. ఫేస్ వాష్ చాలా ఎక్స్పెన్సివ్ నాది. ఇప్పుడు దాన్ని ఎందుకు వేస్ట్ చేయడం? నేను దాన్ని కూడా ఆకృతి పడి ఈరోజు మేకప్ వేసుకోలే కదా, ఒక 2 చుక్కలు నువ్వు కొనిస్తావో చెప్పది. అంటే నాకు మొన్న ఒక రోజు రీసెంట్ గా మా ఇంట్లో సబ్బు అయిపోతే నేను ఫేస్ వాష్ తో అనే నా ఫేస్ వాష్ చాలా ఎక్స్పెన్సివ్ అన్న. నువ్వు కొనిస్తా అంటే నేను నా ఫేస్ వాష్ తో స్నానం చేస్తాను. నీకోసమన్నా ఫేస్ వాష్ తో నువ్వు బాత్ చేయడం కోసమన్నా నేను కొనిస్తా. జస్ట్ 2300. అకౌంట్ నంబర్ పంపు. మేనేజర్ నంబర్. యు మేనేజ్ హర్. మొన్న నువ్వు నాకు ఇవ్వాల్సిన పేమెంట్ కట్ చేసుకో. అంతే సరే అలా చేద్దాం. మొన్న యాక్చువల్లీ 1,00,000 రూపాయలు ఇద్దాం అనుకున్నాను. 1,00,000 రూపాయలు కట్టు మరి. 97,700. వద్దు ఇప్పుడు మ్యాథమెటిక్స్ వద్దు కానీ గెస్ ద ప్రైస్. సో నీకు ఒక ప్రోడక్ట్ చూపిస్తా, దాని ప్రైస్ ఎంతో నువ్వు గెస్ చేయాలి. వెనక చూపారు. ఈ మధ్య కాలంలో మోస్ట్ ఐ థింక్ లాస్ట్ 1 year గా మోస్ట్ సోల్డ్ ప్రోడక్ట్ ఇదే, హ్యాండ్ వాష్ అండ్ శానిటైజర్. సో దీని ప్రైస్ ఎంత ఉంటుంది అన్న అప్రాక్స్ గెస్ చేస్తే నీకు ఇది ఇచ్చేస్తాం. గెట్ వన్ ఫ్రీ అంటే అప్రాక్స్ అంటే ఎంత? అంటే ఒక 5 రూపాయలు అటు ఇటు, 20-30 అటు ఇటు అయితే ఓకే. 50 మాక్సిమం 10. ఒక 300 వేసుకోవాలా? రాంగ్ ఆన్సర్. థ్యాంక్ గాడ్ మన హ్యాండ్ వాష్ మనకు ఉండిపోయింది. అంటే 189 రూపీస్. గుట్లో ఉంది బెల్లం ముక్క గుట్టు గుట్టుగా. ఇది ఎంత ఉంటుందన్న? గుడ్ 50 రూపీస్. 50. ఇది కూడా సంపాదించలేదన్న నువ్వు. 35 రూపీస్ ఓన్లీ. 15 రూపీస్ అటు ఇటు. 10 or 5 అన్న. 10 + 5 కాదు. నేనంతా కొంచెం హైయర్ ఎండ్ లో చెప్తున్నాను. అంటే మీరు చాలా కాస్ట్లీ అండి. ఇది చెత్త పడేసే బ్యాగ్స్, గార్బేజ్ బ్యాగ్స్. లగ్జరీ అంటున్నారుగా, కొంచెం ఎక్కువ ఉంటుందేమో. ఇట్స్ పరల్ లగ్జరీ. 15 బ్యాగ్లా? బ్యాగ్ 5 రూపాయలు వేసుకో, 75. చెత్త విధవా అని పెడదాం అనుకున్నాను కానీ నువ్వు నా అన్నం అయిపోయావు కాబట్టి దిస్ ఇస్ యువర్స్. ఇట్స్ 75 రూపీస్ ఎగ్జాక్ట్లీ. సరే మంచి, ఎవరినైనా తిట్టే బదులు ఇది చూపించి చెత్త విధవా అనేయచ్చు అనమాట. సో నువ్వు చెత్త విధవని సంపాదించుకున్నావు. సరే తరుణి ఫిల్టర్ కాఫీ ఇది ఎంత ఉంటుందన్న చెప్పు. కాఫీలు తాగుతారు, 150 రూపీస్ అనుకో. టిఫినీలు తింటారు. 150 రూపీస్. రాంగ్ ఆన్సర్. 120 రూపీస్. 30 రూపీస్ అటు ఇటు. ఏంటి ప్రతి దానికి డబల్ ఎగ్జాక్ట్
ఉప్పు 20 రూపీస్. నీ ఉప్పు నాకొద్దు. నీ ఉప్పు నీదే, నా ఉప్పు నాదే. అంటే నేను ఇప్పుడు ఈ ఉప్పు ఈ బ్యాగులు తీసుకెళ్ళాను. నువ్వు అది సంపాదించుకున్నావు, నువ్వు మంచిగా సంపాదించుకోలేదు. దీనివల్ల ఏంటి తెలుసా, ఆశీర్వాదం, ఆ భగవంతుడు ఆశీర్వాదం నాకు ఉంది. అది కూడా ఏంటి అయోడైజ్ దా. ఇది రోడ్డు పైన ఇష్టం వచ్చినట్టు చెత్త పడేకొని భగవంతుడు నీకు ఒక సిగ్నల్ పంపిస్తున్నాడు. ఏం చేస్తాం, అడ్జస్ట్. ఎనీవే, 2 కరెక్ట్ గా గెస్ చేసినందుకు 2 చప్పట్లు. రఘురామ్ అన్నకి చాలా స్పెషల్ టాలెంట్స్ ఉన్నాయి, అవన్నీ నాకు చాలా బాగా తెలుసు. మీ అందరికి ఒక గ్లిమ్స్ ఇస్తా. రఘురామ్ అన్న అది కాదు, అది నెక్స్ట్ మంచి ఒక క్రేజీ సాంగ్. ఐ థింక్ యూ ఆల్ నో దిస్ సాంగ్, రారా జగతిని జయించుదాం. అది చిరంజీవి గారు చెప్తే ఎలా ఉంటుంది చెప్పవా ప్లీజ్? ఎప్పుడు నేను పృథ్వీని చూస్తున్నప్పుడల్లా సరిగమపాలే మనోడు నుంచి ఆ స్టేజ్ దగ్గరికి ఎంటర్ అవుతూ ఉంటాడు. అప్పుడు నేను లైక్ రారా జగతిని జయించుదా అంటాడు పృథ్వీ చంద్ర. అది సరిగమపాలో ఎంత అలవాటు అయిపోయిందంటే ఇంకా ఇది వినిపించకపోతే రఘు అన్న వేరే రారా జగతిని అని అడిగేస్తున్నా నేనైతే. పృథ్వీ చూడంగానే అందరం రారా జగతిని జయించుదా. ఎస్. అండ్ 1 line మ్యాషప్స్ ఎక్సలెంట్ గా చేస్తాడు. అది మ్యాషప్స్ కాదు, స్మాషప్స్. అది ఆన్ స్పాట్ అవుతూ ఉంటాయి. అసలు ఇవన్నీ ఏంటంటే జస్ట్ ఫర్ చిన్నప్పుడు బాగా అల్లరి చేసేవాడిని. సో మేబీ నాకు తెలిసి ఇప్పుడు తక్కువ చేస్తున్నావా? ఇప్పుడు అసలు అంటే ఆర్ఆర్ ధ్రువన్ మోడ్ నుంచి బయటికి రా ఒకసారి. రిఫైన్డ్ గా ఒకసారి కెమెరా లేవంటే ఆర్ఆర్ ధ్రువన్ కాకుండా రీడిఫైన్డ్ గా రికార్డింగ్. ఓకే ఓకే ఓకే. సో అంటే మన 1 line స్మాషప్స్ ఒక నాట్ టు డిస్రెస్పెక్ట్ ఎనీవన్, బట్ ఇది ఎలా అంటే నిజంగా ఎవరైనా చూస్తే మళ్ళీ నన్ను కొడతారు, తిడతారు. జస్ట్ ఫర్ ఫన్, డిస్క్లైమర్, ఇది జస్ట్ ఫన్ కోసం మాత్రమే. సో ఏంటో అలా ఒక సాంగ్ నుంచి ఒక సాంగ్ లోకి సంబంధం లేకుండా సంబంధం ఉన్నది కలిపితే మ్యాషప్ అవుతుంది, సంబంధం లేకుండా కలిపితే స్మాషప్ అవుతుంది. ఎవరు ఊహించని విధంగా చేసేవాడిని అనమాట. అంటే పాటల్ని ఖూనీ చేయడం బేసిక్గా చిన్నప్పుడు జరిగేది, ఇప్పుడు కాదు. మరి ఆ జ్ఞాపకాల్లో కొన్ని ఆ విధంగా. సో ఈ కంటెంట్ కి మాకున్న చిన్న చిన్న సర్కిల్ 20-30 సింగర్ వాళ్ళే ఫ్యాన్స్ అనమాట. సో ఒక రోజు సడన్ గా ఇప్పుడు సారస్తారు సాంగ్ ఉంది, అందులో 1 గంట కొట్టిన కోరినాయను బుట్టంటిలో నేటిసేను ఇంత ఉంది కదా, వేడి బుట్టంటిలో నేటిసేను ఇలా చేసేసరికి అందరూ అంటే లైక్ పిచ్చి పిచ్చిగా షాక్ అయిన నవ్వారు. సో దట్ సచ్ అన్ఎక్స్పెక్టెడ్. ఇంకొకటి నాకు గుర్తు, హర్షిక ఉంది కదా, హర్షిక అని అప్పుడు తన హ్యాపీ డేస్ లో క్లైమాక్స్ సాంగ్ ఉంటుంది, వీడుకోలే వేదికైనా వీడలేని స్నేహమైనా అనంతమా ఫేస్ చూడాలి అసలు. అప్పుడు అంటే అసలు బేసికలీ ఇది మళ్ళీ రీసింగ్ చేద్దాం, నేను క్రియేట్ చేసుకున్నది రీసింగ్ చేద్దామని నాకే నవ్వు వచ్చేసి అట్లా నాకు సెల్ఫ్ ఎంటర్టైన్ చేసుకుంటూ అందరిని ఎంటర్టైన్ చేసేవాడిని. అట్లా అలాగే నువ్వు హ్యాపీ సాంగ్స్ సాడ్ వెర్షన్స్ పాడతావు అని కూడా తెలుసు, నిజంగా నేనేనా? అది నాకన్నా బాగా సాకేత్ చేస్తాడు అది. బట్ నీ నుంచే విన్నాను అది. అది ఎంతో మంది పాపం చాలా పెద్ద మ్యూజిక్ డైరెక్టర్స్ అందరినీ మనం ఏదో అగౌరవం ఎవరిని చేయట్లేదు. ఇట్ ఇస్ జస్ట్ ఫర్ ఫన్. సో ఇట్స్ ఓన్లీ లైక్ మేజర్ టెక్నికలీ ఇట్స్ లైక్ మేజర్ స్కేల్స్ అండ్ మైనర్ స్కేల్స్ అంటారు. సో మేజర్ స్కేల్ లో ఉన్న సాంగ్ లో మైనర్ నోట్స్ చేయడం. బట్ ఇట్ సౌండ్స్ వెరీ వెరీ హ్యాపీ అండ్ ఇట్ సౌండ్స్ వెరీ వెరీ ఫన్నీ. సో నిజంగా నేనేనా ఇలా నీ జతలో ఉన్నా, ఇది ఒరిజినల్. నిజంగా నేనేనా ఇలా నీ జతలో ఉన్నా, ఇదంతా ప్రేమేనా, అట్లా అట్లా వేరియేషన్స్ చేస్తారు. ఇది పాట కాదు, ఇది కథ కాదు, వ్యథ అన్నట్టు. సో ఇలాంటి
ఎంతో ఫన్ చేసేవాళ్ళం చిన్నప్పుడు. అసలు రఘురామన్నతో నార్మల్ గా ఆన్ రీల్ ఇలా ఉంటున్నాడు కానీ బయట నవ్వుతానే ఉంటాం. అండ్ స్టేజ్ పర్ఫార్మెన్స్ అయితే ఇంకా గాన్. నేను రఘురామన్నతో ఒక 3 hours పర్ఫార్మ్ చేశానంటే ఇంటికి వెళ్ళి పొట్ట పట్టుకొని కూర్చుంటాను నవ్వి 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 నవ్వి. అసలు యాక్చువల్లీ స్టేజ్ మీదనే చాలా సార్లు, ఎస్పెషల్లీ వెన్ గీతా పర్ణిక వీళ్ళతో షోస్ చేస్తున్న టైంలో ఒక షోలో అయితే ఆల్మోస్ట్ వీ లాస్ట్ ఇట్. అంటే ఎట్లా అంటే ఇప్పుడు అది ఎందుకు నవ్వుస్తుంది ఇప్పుడు లైక్ డీజే మూవీలో ఇది గుడిలో బడిలో సాంగ్ ఉంది కదా, గుడిలో బడిలో నీ తలపేస, దాన్ని చరణంలో ప్రియవదన అంటే ఏదో ఒక ఎక్స్ప్రెషన్ మనకు అట్లా అంటే తప్ప సంగతి రాదు. ప్రియవదన అనేసరికి గీతకి నవ్వట్లేదు అనమాట. సో షీ స్టార్టెడ్, అది ఒక్కసారి నవ్వు అలా అందుకుంది అనుకో వైరల్, అది ఇంకా ఆగదు. అండ్ ఐ హావ్ దిస్ హ్యాబిట్ ఆఫ్ ర్యాండమ్ గా ఏదో ఇంప్రవైజేషన్స్ చేయడం ఉంటుంది కదా ఎక్కువ. మళ్ళీ మళ్ళీ ఇది రాని రోజు, ఇది నేను రోహిత్ ని చూసాను ఒక షోలో పాడడం, అందులో అనేసాడు, సూపర్ తిప్పాడు గమకం. ఇది నేను ట్రై చేశాను, కుళ్ళింది ఒక షో. సో అండ్ అప్పుడు ఫీమేల్ లైన్స్ పాడదామంటే పర్మికకు రావట్లా. లైక్ మళ్ళీ మళ్ళీ స్టేజ్ మైక్ లోనే నవ్వేయడం. నాకు కూడా ఏంటన్నా ఒక షో ఎక్కడో నోవెటల్లో చేస్తున్నప్పుడు ఒక షోలో నేను గుడిలో బడిలో ఆ పాత వరంగల్లో చేసిన షోలో నవ్వాను నేను గీత. అప్పుడు శ్రీకృష్ణ అన్న లేడు, ఈ షోలో శ్రీకృష్ణ అన్న ఉన్నాడు. శ్రీకృష్ణ అన్న గాట్ సో సీరియస్ ఉంది, అంటే నేను పాడుతున్నాను చరణము, ఇంకా అది నవ్వుతూ ఇద్దరం ఆపేసాం. ఇద్దరం వీఆర్ నాట్ సింగింగ్, ద హోల్ ట్రాక్ ఇస్ ట్రాక్ ప్లే అవుతూనే ఉంది, మ్యూజిక్ వస్తుంది, బోత్ ఆర్ నాట్ సింగింగ్. మీ ఐఎమ్ నాట్ సింగింగ్, గీత ఇస్ నాట్ సింగింగ్. శ్రీకృష్ణ స్టేజ్ మీదకి వచ్చేసాడు, హీ టుక్ ఓవర్ ద మైక్ అని తను పాడేస్తుంటే అప్పుడు నేను అప్పుడు ఆగింది నవ్వు. అంతే ఇంకా తర్వాత చూడాలి హౌ కెన్ యూ డూ దిస్ ఆన్ ద స్టేజ్, అసలు ఎలా నవ్వుతావు పడ్డే. సో ఇవన్నీ లైక్ నౌ దే ఆర్ మెమరీస్. సో యూనో అప్పుడైతే అసలు అమ్మో ఎక్స్పీరియన్స్ విత్ యూ గుర్తుందా? మనం అదేదో పాట ఇద్దరికి రాదు, ఇద్దరం ఫస్ట్ టైం పాడుతున్నాము, పులిహార కలిపేసాం, రౌడీ బేబీ సాంగ్ ఇద్దరికి అప్పుడే రిలీజ్ అయింది. అందరూ అడుగుతున్నారు, మాకు పాట తెలీదు, తమిళ్ ట్రాక్, అందులో తమిళ్ లిరిక్స్ వస్తున్నాయి వెనక, మనకి నవ్వొస్తుంది. ఏంటేంటో హే ఎన్కోలి చూడవే నా క్యూట్ పప్పేవే, ఒక తమిళ్ వర్డ్ ఒక తెలుగు వర్డ్ అంత స్పాట్ లిరిక్స్ రాసి వాడని అయితే. సో మెనీ మూమెంట్స్. సో రఘురామ్ అన్న, మన మధుర ఛానల్, మధుర ఆడియో లేబుల్ లో నీది ఒక సూపర్ డూపర్ హిట్ సాంగ్ ఉంది. ఆ పాటతో కొంచెం ఎనర్జీని రైజ్ చేస్తావా మా ఇక్కడ ఉన్న మా అందరికి? షూర్. సో ఆన్ దిస్ అకేషన్ ఐ వాంట్ టు థ్యాంక్ మై ఫ్రెండ్, డియరెస్ట్ ఫ్రెండ్ అండ్ మై బ్రదర్ బీమ్స్ గారు ఫర్ గివింగ్ మీ దిస్ లవ్లీ సాంగ్. ఎందుకంటే ఈ సాంగ్ తో సింగర్ గా నాకు మంచి రికగ్నిషన్ వచ్చింది. లైక్ నేను ఈ సాంగ్ తర్వాత చాలా ట్రావెల్ చేసి కూడా చాలా షోస్ చేశాను అక్రాస్ యుఎస్ అండ్ ఆల్. సో ఈ సాంగ్ 100 million దాటి కూడా లైక్ ఇట్స్ బీన్ లైక్ 1 year 1.5 year బ్యాక్ ఇది 100 million సాంగ్ మధురాలో. సో ఫర్ ఆల్ డిఓడిఓ ఫ్యాన్స్ దిస్ సాంగ్. నీ చుట్టూ కొంతకి చుట్టూ పక్కన సానా పేరుంది బేబీ, నాటు సారా కన్న పిల్ల నువ్వే కిక్కంటారే, లారీలకి వచ్చేస్తారే, నువ్వంటే చచ్చిపోతారే. అల్లే నేరేడు అల్లే నేరేడు అల్లే నేరేడు పల్లె అచ్చమ్మ కళ్ళు, నన్నే చూస్తే కోరికలన్నీ అవుతాయి గుర్రాలు. డియో డియో డిసక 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 డియో డియో డిసక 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 డి. సూపర్ సాంగ్ కదన్న అసలు. యా. సో నిజంగా లైక్ ఈ జర్నీలో ఎంతో ఎనర్జీ ఇచ్చిన ఇన్సిడెంట్ అది డియో సాంగ్ కూడా. ఈ పాట అయితే పక్కా పవర్ హౌస్ అన్న, అసలు ఎనర్జీకి మారు పేరు ఈ పాట అంతే. యా, క్రెడిట్ గోస్ టు బీమ్స్ అన్న. వద్దులే దాని నుంచి ఏం మాట్లాడదు అసలు, బీమ్స్ అవన్నీ వద్దులే ఇప్పుడు. ఐ హావ్ టు టేక్. సో మూవింగ్ ఫార్వర్డ్, నెక్స్ట్ రౌండ్ ఇస్ జంబ్లింగ్ వర్డ్స్. ఓకే. ఇది మన బ్రెయిన్స్ కి పర్ఫెక్ట్ గేమ్ ఇది. పేరుని ఖూని చేసి లిప్సికా పేరుని కసి లిప్ అని చేసామన్నమాట.
పిల్సిక. పిల్సిక అంటే సేమ్ ఆల్ఫాబెట్స్ అవే ఉండాలి కానీ. లిస్కిప. లిస్కిపా. క్లిప్సిహ. లిప్సీ. ఈసారి మటుకు మొత్తం ఖూనీ చేయడానికి క్రెడిట్ గోస్ టు రఘురామ్. ఈసారి నేను సారీ చెప్పట్లేదు. ఇలక్సిప్. ఎట్లయినా చేయొచ్చు. సో అలా మ్యూజిక్ కి సంబంధించిన వాళ్ళ పేరుని అది ఇది కాదు అదే ఇది చేసి అది ఇది కాదు అదే చేసి ఇప్పుడు నిన్ను ఒక చెప్పు. నేను సరూపబ్. నేను సరూపబ్. NENSARUPUB. నేను సరూపబ్బా. పబ్బా. నేను సరు పబ్. పబ్ రాసుకొచ్చా నేను. NENSARUPUB. NENSARUPUB. అంటే వీళ్ళు ఏంటి సింగర్సా? వీళ్ళు మ్యూజిక్ కి సంబంధించిన వాళ్ళు. మ్యూజిక్ డైరెక్టర్స్. ఇస్తాలే. దిస్ ఇస్ అ మ్యూజిక్ డైరెక్టర్. అనూప్ రూబెన్స్. వెరీ ఇంటెలిజెంట్. నెక్స్ట్ ఆర్ నిషా మామా. మణి శర్మ. ఇంకా దాన్ని నువ్వు మ్యూజిక్ డైరెక్టర్ అయినా నేను మొత్తం డీకోడ్ కొట్టేసుకుంటా. గులరా గోమాన్. గుల రా గోమాన్. జీవన్. రమణ గోగుల. పాపం వాళ్ళు ఈ ఎపిసోడ్ చూస్తే అసలు ఏంటో మరి. నన్ను నాకు దండయాత్ర చేస్తారేమో. సంబంధం లేదు. దిస్ ఇస్ ఆల్ మై డిస్క్లైమర్. మా టీమ్ క్రియేటివిటీ. నాకు ఈ పేర్లకి ఈ ఖూనీకి సంబంధమే లేదు. KRICHA. RICHA. చక్రి. కరెక్ట్. సుహా. ఉషా. ఇవాళ మార్నింగే కాల్ మాట్లాడా. I spoke to Usha today. Awesome. సో ఇలా చక్కగా ఈ రౌండ్ ని ఫస్ట్ కదిలిపోయింది. అనూప్ రూబెన్స్ గారుదా. పబ్ అంటే సో సూపర్ అన్న. ఈ రౌండ్ అసలు ఇట్లా ఆడేసావు కాబట్టి షేక్ చేశా. ఇప్పుడు నాలాంటి నీకు కూడా అడగను ఒకటి ఇట్లా జంబులు. నువ్వేంటి నా పైన పడ్డావు అంటే అసలు ఎలా ఉంటది అని ఒకసారి నేను కూడా నీకు పిల్సిక లాంటివి అడుగు. పిల్సిక లాంటివి అడుగుతా, నీకోసం ఇస్తా. నాకు ఈ ఎపిసోడ్ వై షుడ్ యాంకర్ హ్యావ్ ఆల్ ద ఫన్? ఇప్పుడు హ్యావ్లిష్ స్కార్ అండ్ చెక్ తెలుగేనా? బట్ తెలుగులో మన మ్యూజిక్ పర్సనాలిటీస్ గురించి మాట్లాడుతున్నాం. తెలుగు సినిమాలు చేసిన మ్యూజిక్ పర్సనాలిటీస్ మీదనే మనకి రౌండ్ ఇచ్చావు కాబట్టి నేను కూడా హ్యావ్లిష్ స్కార్ అండ్ చెక్. స్కార్ అండ్ చెక్. హ్యావ్లిష్ స్పెల్లింగ్ చెప్పు. HAVLISH SKARANDCHEK. విశాల్ చంద్రశేఖర్. విశాల్ అండ్ శేఖర్ ఏంటి? విశాల్ అండ్ శేఖర్. విశాల్ చంద్రశేఖర్ ని విశాల్ శేఖర్ అండి. సో విశాల్ యు లాస్ట్. నేను ఆన్సర్ మొత్తం చెప్పలేదు. నేను చెప్పాను నువ్వు ఎందుకు వచ్చావు? చంద్రశేఖర్ పోయింది అంతే. విశాల్ ఎడిటింగ్ లో ఇదే ఆన్సర్ అయ్యండి. విశాల్ చంద్రశేఖర్. ఎడిటర్ మావాడే. మామూలు ఉండదు నీకు. నెక్స్ట్ ఎపిసోడ్ అంతా కూడా రిలీజ్ రోజు నేను వచ్చి కూర్చుంటా సూట్ లో. రిలీజ్ రోజు వచ్చి కూర్చో, నో ప్రాబ్లం. అప్పుడే ఎడిట్ చేయరు. రిలీజ్ కి ముందు రోజు వస్తాను. ఎప్పుడు? ప్రీ రిలీజ్ లో వస్తాను. సర్లే. నీకు ఒకవేళ నచ్చకపోతే రీ రిలీజ్ చేసుకో, ఎడిట్ చేసి. నీకు బాగా రీ రికార్డింగ్ అలవాటైంది కాబట్టి రీ రిలీజ్ గురించి మాట్లాడుతున్నావు. సర్లే, చండాలంగా ఉంది కానీ. రఘురామ్ అన్న ఒక చిన్న అంతాక్షరి గేమ్ వేద్దాం. కానీ ఏంటంటే స్టార్ట్ విత్ యువర్ సాంగ్ ఫ్రమ్ ద మూవీ మైల్స్ ఆఫ్ లవ్. నీ ఫేవరెట్ సాంగ్. కూల్. అది ఒక్క నిమిషం. మొత్తం ప్రిపేర్ అయ్యాక అక్కడ దాకా వచ్చాక బౌలర్ వచ్చి వెళ్ళిపోతాడు చూడు. అప్పుడు బ్యాట్స్మెన్ కి ఉంటుంది చూడు, మామూలుగా ఉండదు. అట్లే ఉంది పరిస్థితి. 1 second. బట్ ప్రిపేర్ ఇట్లా వచ్చి బాల్ వెనకేసుకుంటాడు. కానీ ఫుల్ పల్లవి పాడు. ఓకే కూల్.
తెలియదే తెలియదే ఇది వరకెప్పుడైన మనసుకే ప్రేమ కటుందని. గలగల పారుతున్న గోదారిలా జల జల జారుతుంటే గ్రూవ్ అయ్యావు కదా నువ్వు. అంటే మరి నేను ఎందుకు ఇంత ఆవేశపడి ఇంత అంత పాడాను అంటే నాకు ఆ పాట ఫుల్ వినాలనిపించింది వాయిస్ లో. సో Okay, నా okay. స్వార్థం ఉంది అందులో. తాగదమ్మా టా టకిట టటి అట్లా పాడదు. సరే అంటే నువ్వు కార్ దిగలోపు నీ కార్ల పైన టప్ టప్ అని పడతాయి. ఓకే ఓకే టా ట్రింగ్ ట్రింగ్ ఈ రోజుల్లో ట్రింగ్ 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 అది అదేంటి ఏ పాట అది ఉంది కదా అయిపోయింది. ట్రింగ్ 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 అదే కదా. అది కాదు అది వేరు. లాస్ట్ ఏంటి ఇది ట్రింగ్ ట్రింగ్ ఈ రోజుల్లో మూవీలో లాస్ట్ ప్రమోషనల్ సాంగ్. లానా ఈ రోజుల్లో లా లా లవ్ ఎలిఫెంట్ లా వస్తాడు రేమో ముద్దుదంతావుతో కుమ్ముతాడు రేమో. మంచి ఫీల్ ఉంది మా మౌనమేలను ఈ మరపురాని రే యా యా యమహో అది ఇప్పుడు టా వచ్చినప్పుడు పాడాలంటివి. యమహోరి యమ యమ అందం చెలరేగింది అగదిగా తాపం నమహో హా బోల్బో ఎస్ హే ఇది నేనేనా హే ఇది నిజమేనా. ఇలాంటి moments లో కాలు మీద కాలేసుకొని కళ్ళజోడు పెట్టుకొని కూర్చోవాలనిపిస్తుంది. అద్దంలో నా కొత్తగా కనబడుతున్నా ఈ సోలో బ్రతుకు బ్రతుకే కలయా నిజమా ధోలిరే హాయి మహిమా అలవాటు అసలు అలా ఉండదు. అలవాటు లేని సుఖం నా షో నా ఇష్టం. హసిని నిన్న బుల్లెవరున్నట్టు పడ్డది ప్యాకు సాగిస్తే అంటే టమాటా పండు. ఏంటి ఏంటి what kind of అంటే didn't expect this. అంటే చందమామరావుకి యాక్సెప్టెన్స్ ఉంది కానీ టా అంటే టమాటా పండుగ లేదా. చందమామరావు ఎవరు యాక్సెప్ట్ చేసారు పాడుకుంటే వెళ్ళిపోయావు. సినిమాలోనే పవన్ కళ్యాణ్ గారు ఈ సందర్భంగా ఈ పాటతో టమాటా పండు అరటి పండు తొక్క తోటకూర అంది కాబట్టి అయిపోయింది ఫినిష్. ఐఎమ్ ద విన్నర్ ఆఫ్ దిస్ అంత్యాక్షరి. మాకు వచ్చిన గెస్ట్లని మేము విన్నర్ చేయడం మా బాధ్యత, అందుకని నేను విన్నర్ చేశాను. ఓడిపోయిన ప్రతి ఒక్కరికి చెప్పే మాటలు సరే ఇట్స్ ఓకే. ఆన్ సీరియస్ నోట్ మాకు ఇన్స్ట్రక్షన్స్ వచ్చాయి, వచ్చిన గెస్ట్ ని ఎప్పుడు విన్నర్ గా మీకంటే వాళ్ళ ముందు ఒక మెట్టు ఒక ఫ్లోర్ ఒక అపార్ట్మెంట్ మొత్తం దిగిపోయినా నో ప్రాబ్లం అని చెప్పారు. సో కవర్స్ చేస్తున్నావుగా ఓకే. సో మూవింగ్ ఫార్వర్డ్ టు ద నెక్స్ట్ రౌండ్. ఇన్స్టాగ్రామ్ లో ఆస్క్ మీ అ క్వశ్చన్ అనే సెగ్మెంట్ పెట్టాము, ఎందుకంటే వీ కాంట్ బ్రింగ్ ఇన్ లైవ్ ఆడియన్స్ హియర్. సో జనాలు నిన్ను కొన్ని ప్రశ్నలు వేయబోతున్నారు. సో అందులో బెస్ట్ నేను బెస్ట్ క్వశ్చన్స్ తీసుకొని నిన్ను అంటే బెస్ట్ నువ్వు ఫీల్ నాకు నచ్చితేనే అది బెస్ట్. శృతి పామిడి, హే ఇది నేనైనా రాయడానికి ఇన్స్పిరేషన్ ఎవరు? ఖబర్ ఇది నేను నాకు సాంగ్స్ రాయడానికి ఇన్స్పిరేషన్ సిరివెన్నెల సీతారామ శాస్త్రి గారు. సో హే నేనైనా కూడా అది ఓవర్ యాక్షన్ వద్దు అక్కడ దాని గురించేగా
దాని గురించి పాటలు రాయడానికి ఇన్స్పిరేషన్ కాదమ్మా అడిగింది. హే ఇది నేనేనా లాంటి లవ్ సాంగ్, మంచి ఫీల్ ఉన్న సాంగ్. చూపులో తీరుని బట్టి ఈ లోకం ఉంటుందని ఆవిడ అడిగింది. లోకం అంతా పచ్చగా కనిపిస్తుంది, అది సామెత. పచ్చగున్నోడికి పచ్చగా కనిపించింది, పిచ్చిగున్నోడు పిచ్చిగా కనిపి, అది కాదు ఇక్కడ. ఆవిడ అడిగింది ఏంటి, ఇన్స్పిరేషన్ ఎవరు లిరిక్ రైటింగ్ లో అని అడిగారు. లిరిక్ రైటింగ్ లో కాదు, హే ఇది నేనేనా సాంగ్ కి. నభా నటేష్. నభా నటేషా? వాట్ ఈస్ ద సీక్రెట్ బిహైండ్ యువర్ ఫిట్నెస్ అండ్ చార్మ్? ప్రమోద్ ఉప్పలపాటి. నీ గురించి అడుగుంటారు. నిన్నే ఫిట్నెస్ చార్మా? ప్రమోద్ ఉప్పలపాటి. ఫిట్నెస్ చార్మ్. నువ్వు చాలా ఫ్రీక్ అంట కదా. నేను చాలా ఫిట్. ఫిట్నెస్ ఫ్రీక్. డైలీ 8 hours మామూలుగా కాదు, అంటే లైక్ మార్నింగ్ అంటే నిద్రపోయినప్పుడు కలలో ఓన్లీ జిమ్, కలలో జిమ్ తప్ప ఇంకెక్కడ కాదు. కరెక్ట్ 8 hours వస్తుంది ఎగ్జాక్ట్లీ. సో 8 hours స్లీప్. Fan of his music, his dressing style makes me go crazy. How is he so cute and innocent? Again from Pramod. How fans crazy about me? I don't know. This boy was crazy about me. He's so cute and innocent. దీనికి I want to know the answer. నీకు ఎంతమంది చెప్పారు నువ్వు చాలా క్యూట్ అండ్ ఇన్నోసెంట్ అని? అంటే ఇప్పుడు సాధారణంగా ఇప్పుడు అంటే ఏంటో ఐఎమ్ ఆస్ట్రక్ బై దిస్ కైండ్ ఆఫ్ క్వశ్చన్స్. ఏం అడగాలి అట ప్రవీణ? నిన్న అడుగుతుంది ఏం అడగాలి ఎంత అడిగి చెప్పొచ్చుగా. అది అకౌంట్ నీది. ఆ వచ్చిన క్వశ్చన్ కౌంటర్. సి ఆస్క్ రఘురామ్. సో నా అకౌంట్ నుంచి నిన్న అడుగుతారు. సో ద క్వశ్చన్స్ ఆర్ డైరెక్టెడ్ టు యూ. సోనీ నువ్వు అడుగు అని ఎప్పుడు అడగరు. గేమ్ రూల్స్ తెలుసుకోవాలమ్మా. సో ఏం అడగాలన్నాడు ఆవిడకి ఏదో ఒక క్వశ్చన్ నువ్వే చెప్పి దాని ఆన్సర్ కూడా నువ్వే చెప్పేసి. Pravina.6970కి ఒక క్వశ్చన్ అండ్ ఆన్సర్ రెండు నువ్వే ప్రొవైడ్ చేయి. ఇప్పుడు ఏం అడగాలి అంటే ఆ అకౌంట్ లో నేనే నన్ను ఒకటి అడిగేసుకుని దానికి ఆన్సర్ నువ్వే చెప్పాయి. నువ్వు ఒక ప్రశ్న ఇప్పుడు లైఫ్ లో రఘురామ్ ఒక ప్రశ్న అడగాలంటే ఏం అడుగుతాడు? వెన్ ఆర్ యూ గోయింగ్ టు లూజ్ 20 kilos? ఆన్సర్ 2021. 20 అని చెప్పి మళ్ళీ 2021 అంటాం. అది కిలో. 20 20 అనేది కిలో, 21 అనేది ఇయర్. కమాన్. నా లిరిక్స్ కి సాంగ్ ఎప్పుడు కంపోజ్ చేస్తారో అడగండి సోనీ గారు. ఐమ్ వెయిటింగ్. శ్రీ_music. తగిన సినిమా వచ్చినప్పుడు, తగిన సందర్భం వచ్చినప్పుడు తప్పకుండా చేద్దాం అమ్మా. వెరీ సూన్. సరిగమపాలో ఫేవరెట్ కంటెస్టెంట్ ఎవరు? ఒకళ్ళని లేరు, ఒక 5 to 6. ఎవ్రీబడి హ్యాస్ దేర్ ఓన్ యూనిక్ స్టైల్స్. ఆ 5-6 ఎవరు చెప్పుకోండి? యశస్వి, భరత్, అనన్య, పవన్ కళ్యాణ్, అండ్ ప్రజ్ఞ, అండ్ చైతు, అండ్ యుతి. ఐ లైక్ యుతిస్ వాయిస్ ఆల్సో. ఇంకొక 1 second ఉంటే మొత్తం కంటెస్టెంట్స్ లిస్ట్ అంతా చెప్పేస్తారు. స్వప్నిక ఆల్సో లైక్ నా టీమ్ లో ఉండేది. చెప్పానా? షీ ఇస్ వెరీ యూనిక్ వాయిస్. ట్రూ. అన్న మీకు గర్ల్ ఫ్రెండ్ ఉందా? లేరా? అంటే నీకు ప్లూరలే కావాలా? గర్ల్ ఫ్రెండ్స్ ఉన్నారా అని అడగలేదు, గర్ల్ ఫ్రెండ్ ఉందా దానికి లేదు అని చెప్పాలి. లేరు ఏంటి అంటే నువ్వు అట్ ఎ టైం 2-3 people లేదు భయ్యా అంటాడు. లేదు భయ్యో, లేదు రాదు. ఈ సాంగ్ ఎందుకు రాశారు? ఏ సాంగ్? నో పెళ్లి దాని తల్లి. సిచ్యుయేషన్ డిమాండ్ చేసింది. అంటే సాయిధరం తేజ్ గారి క్యారెక్టర్ ఆ మూవీలో డిమాండ్ చేసిందండి. సో ఈ రౌండ్ చక్కగా ఎక్స్ట్రాడినరీగా మేనేజ్ చేసావు. సో రఘు అన్న, హౌ డు యూ ఫీల్ అబౌట్ డూయింగ్ సో మెనీ థింగ్స్, నాట్ వన్? మ్యూజిక్ ఫీల్డ్లో ఉన్న ఆల్మోస్ట్ అన్ని, అండ్ మెయిన్ హీరో గారు అమీర్పేట్లో అనే ఒక వైరల్ సాంగ్ ఉంటుంది, అందులో రఘురామన్ ఉంటాడు. అమీర్పేట్లో పాట పాడొచ్చుగా ఒకసారి నా కోసం? సరే, ఇప్పుడు దాని నుంచి మనం మళ్ళీ మాట్లాడదాం తర్వాత. ఇప్పుడు నువ్వు అడిగిన క్వశ్చన్కి నేను
అంటే ఫస్ట్ నాకు చాలా టెన్షన్గా ఉండింది, ఎందుకంటే ఆల్రెడీ నేను ప్లేబ్యాక్ సింగర్గా ఉన్న టైంలో మ్యూజిక్ డైరెక్షన్ నన్ను టేకప్ చేశాను. సో అప్పుడే సింగింగ్కి చాలామంది నన్ను యూనో లైక్ ఆల్రెడీ నేను మ్యూజిక్ డైరెక్షన్లో బిజీ ఉన్నాయేమో అనుకుని లైక్ యూనో లైక్ సింగింగ్కి తగ్గింది. అంటే దట్స్ లైక్ ద ఆర్డర్ ఆఫ్ ద డే. అండ్ నాకు ఇప్పుడు లిరిక్ స్టార్ట్ అయిన తర్వాత ఇంకా టెన్షన్ స్టార్ట్ అయింది బేసిక్గా. సో ఐ థింక్ లైక్ టైమ్స్ హ్యావ్ చేంజ్డ్ ఇప్పుడు. లైక్ యూనో ఎనీబడి కెన్ డూ ఎనీథింగ్ ఏమో అయిపోయింది. లైక్ యూనో లైక్ పీపుల్ ఆర్ ఇన్ టు డిఫరెంట్. ఇప్పుడు కరోనా సీజన్ అంతా అయిపోయిన తర్వాత 1 yearలో ఐ థింక్ ఎవ్రీ సింగర్ హ్యాస్ దేర్ ఓన్ రికార్డింగ్ ఎక్విప్మెంట్స్ ఎట్ హోమ్. ఎవ్రీబడి ఈస్ నౌ ఇన్ టు రికార్డింగ్ దేర్ ఓన్ స్టఫ్, ఓన్ మ్యూజిక్. You know, in a way, it's a good changeover, I think. You know, ఇప్పుడు నీ సాంగ్ నీకు పంపించేస్తే నువ్వు ప్రశాంతంగా ఏ టెన్షన్ లేకుండా హాయిగా నువ్వు బెస్ట్ అనుకునేదాకా పాడి, యూనో యుల్ సెండ్, అండ్ యూనో దట్ వే ఇట్ వర్క్స్ వండర్స్ సమ్ టైమ్స్. సో లైక్ ద సీన్ హ్యాస్ చేంజ్డ్ అండ్ whatever it is, all of it కదా. అంటే నువ్వు అప్పుడు ఉన్నావు, చేంజ్ అవుతున్నప్పుడు ఉన్నావు, చేంజ్ అయ్యాక కూడా ఉన్నావు. సో do you think it's a good thing or it's a blessing because it's an immense learning, like traveling through the whole scene అనమాట. ఎందుకంటే ఆ జనరేషన్లో ఉన్న యూనో లైక్ దట్ రేర్ టెక్నిక్స్ అవన్నీ కూడా యూనో లైక్ ప్రాలిఫిక్ సింగర్స్తో మ్యూజిషియన్స్తో నేర్చుకునే అదృష్టం అవకాశం నాకు దక్కింది. ఎంతోమంది పెద్ద మ్యూజిక్ డైరెక్టర్స్ ఎంతో నేర్చుకున్నా. అండ్ దెన్ ఇప్పుడు నౌ ఐమ్ గెటింగ్ టు వర్క్ విత్ ద నెక్స్ట్ జనరేషన్ ఆఫ్ సింగర్స్. లైక్ కొత్తగా వస్తున్న ఇప్పుడు మన సరిగమపాలు వచ్చిన వాళ్ళు కావచ్చు, లైక్ యూనో ఇప్పుడు ట్రెండ్ అవుతున్న సింగర్స్ అందరితో కూడా ఐమ్ వర్కింగ్. సో ఇట్స్ సో మచ్ టు లెర్న్ ఫ్రమ్ ఎవ్రీబడి. సో అందుకని నాకు తెలిసి అలా అనమాట. సో రఘురామన్న, యూ వర్క్డ్ విత్ లెజెండ్స్ లైక్ బాలు గారు, చిత్రమ్మ, ఇలాంటి వాళ్ళకి నీ మ్యూజిక్ డైరెక్షన్, నీ కాంపోజిషన్, నీ వర్క్ నువ్వు పోర్ట్రే చేసావు. అండ్ వాళ్ళ సైడ్ నుంచి బ్లెస్సింగ్స్ అండ్ కాంప్లిమెంట్స్ అండ్ సజెషన్స్, ఫీడ్బ్యాక్ అంతా తీసుకున్నావు. సో టెల్ మీ అబౌట్ యువర్ జర్నీ ఇన్ అ బ్రీఫ్ వే. సో నేనంటే రికార్డ్ చేసినప్పుడు నాకు వచ్చిన ఫీలింగ్, బేబీ ఐ వెరీ చిన్న కంపోజర్ని అప్పుడు, ఇప్పుడు కూడా. సో దేర్ ఈస్ ఓన్లీ 1 SPB, దేర్ ఈస్ ఓన్లీ 1 చిత్రమ్మ. సో ఇట్లాంటి లెజెండ్స్ వెన్ యూ అంటే ఆ ఛాన్స్ వచ్చినప్పుడు యూ లెర్న్ సో మచ్. అంటే ఇట్స్ లైక్ అ లైఫ్ టైమ్ ఎక్స్పీరియన్స్ అనమాట అది, ఆ రికార్డింగ్ సెషన్ అంతా. సో బాలు గారితో ఐ రికార్డెడ్ లైక్ 2-3 years బ్యాక్ ఐ థింక్. అప్పుడు లైక్ హీ స్పెండ్ 1.5 hour ఆన్ లెర్నింగ్ ద సాంగ్ బిఫోర్ హీ ఈవెన్ వెంట్ టు ద మైక్. సో దట్ ఈస్ సంథింగ్ ఐ వాజ్ లైక్ స్టన్డ్ ఎట్ దట్ ఏజ్ టు యూనో లైక్ ఆ కమిట్మెంట్ లెవెల్కి, ద ప్రొఫెషనల్. సో బాలు గారు, హీ లవ్ మై సాంగ్ అండ్ హీ బ్లెస్డ్ మీ అనమాట. సో వాజ్ అ సాంగ్ ఆన్ మ్యారేజ్, పెళ్ళిళ్ళలో మోగాలి నీ పాట ప్రతి చోట అని చెప్పి నన్ను బ్లెస్ చేశారు. అండ్ ద పర్టిక్యులర్ సాంగ్ ఫర్ విచ్ వీ వర్క్ ఇట్ డిడ్ంట్ గెట్ రిలీజ్ యట్. సో ఇట్స్ సమ్వేర్ ఇన్ ద స్టోర్ అనమాట నౌ. సో వీ విల్ బీ బ్రింగింగ్ ఇట్ అవుట్ వెరీ సూన్. కాంట్ వెయిట్ టు లిసన్ టు ఇట్ రఘువన్న. And I was so fortunate that happened. అంటే లైక్ ఐ రియలీ వాంటెడ్, లైక్ నా హార్ట్ నుంచి నేను కోరుకున్నా లైక్ ఆయన నాకు పాడాలి అని. సో ఐ రిమెంబర్ నువ్వు చెన్నై వచ్చినప్పుడు చిత్రమ్మ వాయిస్ కూడా వాయిస్ టేక్ చేసావు. ఐ వాజ్ ఇన్ ది స్టూడియో. ఆ సాంగ్ కూడా కన్నులలో నీరు అనే సాంగ్ పాడారు ఫర్ అ స్మాల్ మూవీ. బట్ దట్ సాంగ్ సపరేట్గా చిత్ర గారి ఫ్యాన్స్ దే టుక్ ఇట్ టు నెక్స్ట్ లెవెల్. అంటే ఇప్పటికీ యూట్యూబ్లో నువ్వు వెళ్ళి చూస్తే కింద ఇవాళ నిన్నట్లో కూడా కామెంట్స్ ఉంటాయి సాంగ్ కింద. సో దట్స్ హౌ దే కనెక్టెడ్. ఐ షుడ్ థ్యాంక్ యూ పర్సనలీ బికాస్ చిత్ర గారిని రికార్డింగ్ పాడడం చూసే అదృష్టం నాకు కలిగించాడు. నేను చిత్ర గారితో స్టేజ్ పైన పర్ఫామ్ చేశాను అండ్ ఆ క్రెడిట్స్ శ్రీకృష్ణన్నకి వెళ్తాయి. అండ్ ఆవిడ రికార్డింగ్ పాడడం, ఒక ఫీమేల్ సింగర్గా గాడ్ ఫిగర్ ఆవిడ, సరస్వతి మాత నాకు ఆవిడ రికార్డింగ్ పాడుతుంటే నేను ఆ స్టూడియోలో కూర్చొని చూసే అదృష్టం అయితే రఘురామన్న వల్లే కలిగింది. సో ఐఎమ్ ఫర్ ఎవర్ గ్రేట్ఫుల్ టు యూ. అండ్ కమింగ్ టు ద ఎండ్, వన్ లాస్ట్ క్వశ్చన్తో లెట్స్ కంక్లూడ్.
యూ ఆర్ ఎ సింగర్, లిరిసిస్ట్, మ్యూజిక్ డైరెక్టర్, కొంతవరకు యాక్టర్, అండ్ యూ ప్లే లాట్ ఆఫ్ రోల్స్. యాక్టర్ పక్కన పెట్టేస్తే ఇన్ మ్యూజిక్ ఫీల్డ్. సో టెల్ మీ అబౌట్ ఇట్. యాక్టర్ అనేది ర్యాండమ్గా ఒక 5 years బ్యాక్ నేను ఒక చిన్న ఫిలిం లైక్ సమ్హౌ ఇట్ హ్యాపెండ్ అనమాట, చేశాను. అది కూడా అసలు నాట్ ప్లాన్. సో ఐ డెంట్ టేక్ ఇట్ అప్ సీరియస్లీ బికాస్ ఐ డిడ్ గెట్ సమ్ ఆఫర్స్ టు యాక్ట్ బట్ ఐ నెవర్ టుక్ అప్. సో డబ్బింగ్ నేను ఒక 5-6 ఫిలిమ్స్ మెయిన్ స్ట్రీమ్లో ప్రాపర్ ఫిలిమ్స్కి హీరోస్కి డబ్ చేశాను. బట్ మన దగ్గర ఎక్కువ హీరోస్ ఎవరిది వాళ్ళే డబ్ చేస్తారు, ఎక్కువ హీరోయిన్స్కే రిక్వైర్మెంట్ ఉంది. సో డబ్బింగ్ కూడా ఐ డోంట్ టేక్ ఇట్ వెరీ సీరియస్లీ. బట్ ఇప్పుడు సింగర్, లిరిసిస్ట్, మ్యూజిక్ డైరెక్టర్ రోల్ అంటే నేను ఫస్ట్ ఇనిషియల్ నాకు చాలా టెన్షన్గా ఉండింది. ఎందుకంటే మ్యూజిక్ డైరెక్టర్ అయినప్పుడే సింగర్గా చాలా ఆపర్చునిటీస్ తగ్గింది. అండ్ మ్యూజిక్ డైరెక్షన్లో మ్యూజిక్ డైరెక్షన్ అనేది అందరికి కనిపించినంత ఈజీ అయితే అసలే కాదు. అండ్ అదేదో యూనో లైక్ ఒక మార్క్ క్రియేట్ చేయడం మ్యూజిక్ డైరెక్టర్గా ఒక మంచి పొజిషన్కి రావడం అనేది ఇట్స్ నో జోక్. సో ఐ బిన్ లైక్ యూనో లైక్ స్ట్రగ్లింగ్ ఫర్ లైక్ లాస్ట్ 7-8 years అయితే గట్టిగా నేను మ్యూజిక్ డైరెక్టర్గా అంటే లైక్ ఎప్పటి నుంచో నేను చేస్తున్న చాలా మూవీస్ చేశాను రఘురామ్ లాగా. అండ్ ఇప్పుడు ఆర్ఆర్ ధ్రువన్ లాగా మైల్స్ ఆఫ్ లవ్తో నాకు ఫస్ట్ టైం ఐ గాట్ సక్సెస్ లైక్ అ మ్యూజిక్ డైరెక్టర్. సో ఈ ప్రాసెస్లో దిర్ ఇస్ లాట్ ఆఫ్ సాక్రిఫైస్ అనమాట, లైక్ సింగింగ్ సైడ్ ఆర్ వాట్ ఎవర్. ఇప్పుడు వెన్ ఐ టుక్ అప్ ద రోల్ ఆఫ్ అ లిరిక్ రైటర్ నాకు ఫస్ట్ అదే టెన్షన్ వచ్చింది. అంటే నేను ప్రొఫెషనల్గా ఇది టేకప్ చేస్తాను అనే అప్పుడు నాకు లేదు కాన్ఫిడెన్స్. బట్ ఆల్ థ్యాంక్స్ టు తమన్ అన్న, హీ హాస్ ఎంకరేజ్ మీ సో మచ్ అండ్ హీ స్టుడ్ బై మీ ఇన్ ద టఫెస్ట్ టైమ్స్. సో ఆన్ దిస్ అకేషన్ ఐ షుడ్ థ్యాంక్ హిమ్. లైక్ ఆయన హీ బిలీవ్ మీ మోర్ దెన్ ఎనీవన్ ఎల్స్. అంటే నేను చేయగలను ఇది అనేది నాకన్నా ఎక్కువ నమ్మిన వ్యక్తి తమన్ అన్న. సో ఇట్స్ బికాస్ ఆఫ్ హిమ్ నాకు లిరిక్ రైటర్గా ఇట్ ఆల్ స్టార్టెడ్ ఆఫ్. సో నాకు అది సీరియస్ తీసుకుని ఐ స్టార్టెడ్ లెర్నింగ్ సో మచ్ ఇన్ దట్ ప్రాసెస్ అనమాట. సూపర్. నౌ ఐ ఫీల్ దట్ లైక్ ఏదున్నా నేను మ్యూజిక్లోనే ఉన్నా కదా. సో వాట్ ఎవర్ నేను పాడినా, రాసినా, చేసినా మ్యూజిక్లోనే ఉన్నా కదా. సో మ్యూజిక్ అనే ట్రయాంగిల్లో నువ్వు అది అటు ఇటు వెళ్తావు. కరెక్ట్. సో ఇట్స్ యూ గెట్ లాట్ టు లెర్న్. అంటే ఇప్పుడు వేరే మ్యూజిక్ డైరెక్టర్స్ ట్యూన్స్ తీసి నువ్వు రాసుకున్నప్పుడు ఎలా చేస్తున్నారు, హౌ ఇట్ ఈస్ గోయింగ్ అనేది కూడా యూ గెట్ టు అబ్జర్వ్ అ లాట్ అండ్ లెర్న్ అ లాట్. సూపర్ అసలు. అండ్ ఇట్ వాజ్ అమేజింగ్ టాకింగ్ టు యూ. సో we've reached the last segment మన ఈ షోది. దట్ ఈస్ కాల్డ్ ఇన్స్టాక్స్ మూమెంట్. అక్కడ ఒక మెమరీ రీల్ ఉంటుంది చూడు, ఆ మెమరీ రీల్లో మనము ఒక మంచి మెమరీ క్యాప్చర్ చేసి యుల్ గెట్ దేర్. మా షోకి నీ సైడ్ నుంచి మాకు ఒక మంచి తీపి జ్ఞాపకం ఇస్తున్నావు నువ్వు. సో వెరీ మచ్ ఫర్ బీయింగ్ ఆన్ మై షో. అండ్ నువ్వు వచ్చినందుకు శానిటైజర్ మాస్క్తో పాటు ఇంకో గిఫ్ట్ ఉంది. అదేంటంటే స్మాల్ టోకెన్ ఆఫ్ మ్యూజిక్ టు యూ. I really like this. So thank you very much. Thank you so much Sony for having me here, and like I had a great time talking to you on the show. And అందరూ కూడా లెట్స్ టాక్ మ్యూజిక్ చూడండి. సోనీ ఈస్ డూయింగ్ అన్ అమేజింగ్ జాబ్. అండ్ cheers to మధుర ఆడియో ఫర్ యూనో లైక్ ఈనాడు ఒక మంచి ప్రోగ్రామ్ చేస్తున్నందుకు. లైక్ థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. ఈరోజు చాలా క్రేజీ ఎపిసోడ్ విత్ రఘురామ్ అన్న, ఆల్సో నోన్ యాజ్ ఆర్ఆర్ ధ్రువన్. తో చాలా చక్కగా అయిపోయింది. ఈరోజు చాలా టాపిక్స్ గురించి డిస్కషన్ అండ్ చాలా కామెడీ, ఫన్, and I can't tell you how much I enjoyed this episode. So see you all in the next episode. Bye bye.